อมากินเสนปิสักขะเนี่ยอเมียนเนปิสักขะเนี่ยเนี่ยมาอมาอายุไม่ชีเวเนติริจาจามเนี่ยในเนลุปิสักขะเนี่ยอเมียนไม่ชีดีเดมยะจันเนี่ยอเมียนเนี่ยอามามากินไหนมูลุดูลุสโลนแต่กิสามาเวชิพิปิสักขะญาหาดีกาปราณาจปิสักขะสุรากูดุยเยมินตนิยามิยามะสุยเลดุยจาเรลุยาลุยาเลดุยกูกรายดุยเรปิสักขะสุระสักลงมาปฏิเอกะเอกะสุระดีนิยามาลูรีเย่ sense organ นี่ก็ยิ่งยิ่งมีรับเยอะนะยังสินานาเลียกูใส่ลูซูเร่ลูรีเย่ตานามา sense organ ชาวมิโอชีเร่บ่เอริ sense organ ชาวมิโอเน่กูรันด้วยสิขันซาตีเมียนเน่เมียฮามังกันเน่มามสิวูลุติลูซูลูนะบ่ปิสักขะสิ่งเนี่ยที่มีเนื้อสุรนิยามอะไรไปกูดริตติชิขันราธาเนี่ยสิ่งเนี่ยกูไรเนี่ยนาเนี่ยกูไรจ้าเร่ถ้าตามาเนี่ยตามาจ้าส่วนเนาะมาสิไหนเนี่ยเด้อตัวเดียวนี่ยามาปิสักขะเนี่ยลุสุไลเด็ดเช่นตามาเนี่ยมีอุโมงค์เนี่ยสิ่งเนี่ยเนี่ยดีเป็นเลยปกติเนี่ยสิ่งเนี่ยเนี่ยเนี่ยฮะญาณเนี่ยญาณแล้วไม่ดีจ้าถ้าจะบอกว่าวินิจฉัยกันนี่มาสู้ท่าราศีทิฏฐานามะติสัมปิอติสัมปิญาณเนี่ยสุราอามาลัยศีลมาลัยศีลอมีมาราศีเตราญาณสีก็นี่ภิแล้วตะคติยังไม่ทรงชั้นนั้นทีนี้ว่าปิสักขะญาณรู้สุเรหาอดีญญานเนี่ยยมอปิฎาปูပြီးတော့အဓိကကြားတယ်လို့ပြောပြောနားနဲ့ကြားတယ်ဆိုတာလဲမှန်တာလဲရှိတယ်မှားတာလဲရှိအဲ့တော့ပိဿကညာလို့ဆိုတာကြတော့ကိုယ်တိုင်ကိုယ်တွေ့သိရှိပြီးတော့ကိုယ်တိုင်မှတ်ယူစဉ်းကျင်ဆုံးသတ်ထားတဲ့အသိပညာမျိုးကိုပိဿကညာလို့ခေါ်တယ်ရသဗျာတရားဟောတာပဲကြည့်ရသဗျာကမိန်ကြားလေးရှိတယ်တယံအဘိညာသစ္စိကတ္တဝါပဝေထေမိဆိုတဲ့စကားလေးကိုကြည့်တယံအဘိညာကိုယ်တိုင်ထူသောဉာဏ်ဖြင့်သစ္စိကတ္တဝါမျက်မှောက်သိရှိပြီးတော့မှပဝေထေမိပြောကြားတယ်ရသဗျာဟောတဲ့စကားတွေဟာတရားတွေဟာအထင်အမြင်နဲ့ဟောတာပြောတာမဟုတ်ဘူးကိုယ်တိုင်ထူးခြားသောအသိဉာဏ်နဲ့မျက်မှောက်ပြုသိရှိပြီးတော့မှဟောတာဖြစ်တော့ကြောင်းမြတ်စွာဘုရားဟာပိဿကဉာဏ်နဲ့ဟောတယ်လို့ဒါကြောင့်မို့လို့ပိဿကဉာဏ်ဟာအမှားမရှိပိဿကဉာဏ်အမှားမရှိတဲ့အတွက်ကြောင့်ရသဗျာဟောသမျှတရားတွေဟာလည်းပဲအမှားမရှိသခါတဟောသမျှတရားတွေဟာအမှန်တိုင်းပဲလို့ဒီလိုဆိုရအောင်အဲတချို့တရားတွေကမှန်မင်းမှန်ညာတော့လဲလူတိုင်းသိနိုင်တဲ့ဟာမဟုတ်ဘူးရသဗျာတရားကြတော့သိအောင်ကြိုးစားတဲ့ပုဂ္ဂိုလ်တိုင်းသိနိုင်တာမို့တန်တိဋ္ဌိကောကိုယ်ပိုင်ညာနဲ့လည်းသိနိုင်တယ်လို့ဒီလိုဟောတာတရားကုံတော်6ပါးကိုကြည့်မယ်ဆိုလို့ရှင်နောက်ဆုံးမှာပညာပစ္စတံဝိရိတ္တဘောဝิญญူဟိပညာရှိတဲ့ပုဂ္ဂိုလ်တွေသိတယ်ဆိုတော့ပညာမရှိရင်တော့မသိနိုင်ဘူးပေါ့ဒါဒီလိုဆိုတာပညာရှိတဲ့ပုဂ္ဂိုလ်မှမိမိကိုယ်တိုင်ကိုယ်တွေ့သိရှိခံစားတယ်အဲ့တော့ပစ္စကဉာဏ်ဆိုတာအမှားလုံးဝမရှိဘူးတချမ်းဉာဏ်တွေကအမှားရှိနိုင်တယ်ဆိုတာဘယ်လိုဉာဏ်တွေလဲလို့ဆို
ด้วยซะอยู่อะไรญาณမျိုးฤทธิ์ฤทธิ์เอ้อล่ะก็อนุมานะญาณละขอเลยเนาะสาเวจังกันมาอนุมานะ inference ဆိုတော့တခါတရံကြတော့อนอยะလို့ဒီစကားလုံးเนี่ยตုံးတယ်อนอยะဆိုတာအဖြစ်မှန်တစိတ်တေသကိုဆက်နွယ်ပြီးတော့မှကြံတဲ့ဟာကိုမှန်းဆပြီးတော့ကြည့်တာအနုမနာဆိုတာလေအစိမ့်မှန်ရဲ့အခြေအနေတစ်ခုပေါ်မှာမူတည်ပြီးတော့မှန်းဆပြီးတော့သိတဲ့ဉာဏ်လေးကိုအနုမနာဉာဏ်လို့ခေါ်တာအဲ့ဒီအနုမနာဟာလည်းပဲအားလုံးဟာမှန်ကန်တယ်လို့ပြောလို့မရမှန်ကန်တယ်လို့ပြောလို့မရဒါကြောင့်မို့လို့မြတ်စွာဘုရားဟောတဲ့တရားတွေဟာအဲ့ဒီလိုအနုမနာဉာဏ်တွေတို့မှန်းဆပြီးတော့သိရတဲ့ဟာတွေတို့တွေးတောဆင်ញင်မှုတွေတို့အတွေးအခေါ်တွေနဲ့မသိနိုင်ဘူးဆိုတာကိုစာပေကျမ်းကလည်းမှာဘယ်လိုသုံးလို့ဆိုလို့ရှိရင်အတ္တကဝါစရောတဲ့မြတ်စွာဘုရားဟောတဲ့တရားသည်အတ္တကဝါစရောတက္ကဗေဒလို့ခေါ်တဲ့လောချစ်နီးနဲ့ဆင်ញင်သုံးသပ်ကြည့်လို့လည်းမြတ်စွာဘုရားတရားမသိနိုင်ဘူးလို့ပြောပြတယ်နော်ကြောင်ကျိုးတွေးစားတဲ့နည်းတွေနဲ့လည်းမြတ်စွာဘုရားသိတောင်မှအမှန်မဟုတ်ဘူးလို့ပြောတယ်အခါတည်းကျပန္ဒိတဝေရဏီယောတကယ်ပညာရှိတွေမှသိနိုင်တယ်ခံပြီးတော့နဲ့နဲ့တယ်နဲ့နဲ့တဲ့အတွက်ကြောင့်ထုတ်တဲ့တော့မြင်နိုင်ခဲ့တယ်ဒါမြတ်စွာဘုရားတရားရဲ့ခုံကြီးတွေဟာအဲ့လိုအနေထားရှိတယ်ပေါ့ဒါကြောင့်မလို့အမကင်းစင်ပစ္စကဉာဏ်အမြင်လို့ဆိုတာယတိကိစ္စမှာဘယ်ဖြစ်ဖြစ်ပစ္စကဉာဏ်ဟာမတ္တမအရေးပါတယ်လို့ဒီလိုမှတ်သားကြတယ်အနုမနာဉာဏ်နဲ့တရားဓုတရားမြတ်မရနိုင်ဘူးသို့တော့အထောက်အကူတော့ဖြစ်နိုင်တာပေါ့စာပေကျမ်းကမှဉာဏ်2မျိုးပြထားတာတစ်ခုရှိသေးတယ်အနုဘောဓနဲ့ပฏิဝေဓအနုဘောဓဆိုတာအမှန်တရားနဲ့သို့မဟုတ်ပฏิဝေဒဉာဏ်နဲ့သိလျော်တဲ့အသိအဲ့တော့သိလျော်တဲ့အသိဆိုတာတစ်ခါတစ်ခါသိလျော်ခြင်းမှသိလျော်မှာပฏิဝေဒဆိုတာတော့တိုက်ရိုက်ထိုးထွင်းပြီးတော့သိတဲ့အသိဉာဏ်မျိုးတဲ့ပစ္စကဉာဏ်မျိုးပฏิဝေဒလို့ပြောအဲ့တော့အနုမောဓလို့ဆိုတဲ့ဉာဏ်မျိုးကိုလွယ်လွယ်ပြောတဲ့အခါကျတော့ book knowledge လို့ပြောကြတယ် book knowledge ဆိုတာစာအုပ်ထဲကဖတ်ပြီးတော့သိတဲ့အသည့်သူပြောခုပြောသိတဲ့အသည့်သင်္ချာကြားသိတဲ့အသည့်ကြိုးကြောင်းဆင်ញင်ပြီးတော့သိတဲ့အသည့်ကိုယ်အကျိုင်းနဲ့ kait ညီတယ်လို့ပြောတဲ့အသည့်မျိုးအဲ့ဒါမျိုးတွေကိုအနုဘောဓလို့ခေါ်တယ်အဲအနုဘောဓဆိုတဲ့အသည့်ဉာဏ်တွေဟာတစ်ခါတည်းမှာအမှန်တည်းနဲ့စီလျော်သွားတာလေပစ္စကဉာဏ်ကိုအထောက်အကူပြုတာလည်းရှိတယ်အမြဲတမ်းအထောက်အကူပြုလိုက်မယ်လို့တော့ဒီလိုပြောလို့မရဘူးပေါ့သိလျော်တဲ့အသိဉာဏ်မျိုးတော့ဖြစ်ကောင်းဖြစ်နိုင်တယ်သို့တော့ပစ္စကဉာဏ်လို့တော့အမှားကင်းမှာမဟုတ်ဘူးတဲ့တွေးတော့ဆင်ញင်အမှားမကင်းတော့မှန်နေဆိုအောင်ပြည့်စုံတဲ့အမြင်မဟုတ်ဘူးဒီလိုဆိုလိုတာနော်အနုမန္တဉာဏ်သည်ပြည့်စုံတဲ့အမြင်မဟုတ်ဘူး။ပမေမှန်냐တော့လည်းမပြည့်စုံ။မပြည့်စုံဘူးဆိုကြတဲ့ကလိုးနေတယ်၊ဟားနေတယ်။အမှားရှိနေသေးတယ်ဆိုတဲ့အဓိပ္ပာယ်ကိုတစ်ဖက်တစ်လမ်းအားဖြင့်မှန်ဆလို့ရတယ်ပေါ့နော်။ပြည်ပြည်ဝဝစုံစုံလင်လင်သိနိုင်တာကတော့ပစ္စကဉာဏ်ပဲ။အဲ့တော့ပစ္စကဉာဏ်နဲ့သိဖို့ဆိုဖရာတရားတန်ခါယရဏ၃ပါးနဲ့ပတ်သက်လာတဲ့အခါဘုန်းကြီးတို့ပုရုဇဉ်တွေအနေနဲ့ယသဗျာပေါ်မှာတရားစွမ်းအားနဲ့ဆုံးဖြတ်ခြင်းဆုံးဖြတ်လိုက်မယ်ဖရာဟာတကယ်ဖရာပဲတရားကလည်းတကယ်တရားအစ်စ်ပဲတန်ခါကလည်းပဲတကယ်တန်ခါအစ်စ်ပဲလို့ကိုယ့်ရဲ့ယုံကြည်မှုကိုအခြေခံပြီးတော့ဆုံးဖြတ်ခြင်းဆုံးဖြတ်လိုက်မယ်
ทั้งหมดติวตีเรื่อเฉลี่ยหาพิสูจน์เนี่ยเฉลี่ยไม่ใช่ไหนสมชาเช่นมันยังมันไม่พิสูจน์เนี่ยสมชาเช่นมันหอบผู้เรื่อยๆพระพุทธองค์สอนพิพิสงสงตีเรามันหอบผู้บ่พยานเนี่ยพัฒน์ลาลุชินพัฒนาไรพัฒนาไรมาต้องมีต้องมีขวัญชาติระหะมาจอดซาไตใส่นาลาแต่ไม่พันลีชาราลาสักไม่ดีนะบุปผาเนาะที่นี่คือช่วงงานเนี่ยพัฒนาเรื่องชีฮินดูพัฒนามาภาษาพระมหาเรศพิษณุเรศสิบันเนศพระมหาเรศพิษณุเรศตีวะนับพยาต้องสู่กูเกิดตรวจองค์สุราเอรินับพยาต้องสู่กูตรวจกูเกิดนับพยาต้องสู่เยอมีนามะเอกรากุทจายเนศยุพันเตอตันเนศโหราวดาริมยุติมุอะไรมันดีเว้นเยอะเนี่ยจ้ะพระบัณฑิตเนี่ยมาใช้เนี่ยสักลงนักคู่เว้ยองค์สุราองค์สุราเอกราตองลงอาเยอุเยไม่เอริตองลงกูตั้งเย่บีร์กว่ากูเยอะจีอาดันเนี่ยไปยามเออุดันเนี่ยไปยามเอมาดันเนี่ยไปตองลงบังบีร์เยอะจีเลยเด็กอาอุมาเนาะป้องอยู่ไล่ได้ขาจารอ้อมสุดะตันผิดเอ้ออาสุราพญามากูกูษาปิゅถ่าได้อักขระพญามาสุราสกะลงมานอกก็อาซ้องเนี่ยป้อมะนี้มาอาชิไอ้นี่อักขระกูอยู่ท่าละอุสุราภีตโนก็ภีชนุโลขอเลยเอ้ออุก็ภีตโนนักกูศีสุรานอกจากมาสุราแล้วตัวก็สิบันลุตโตนตีวะสุเรนัจิวจุราเอริเอกราตโตนงูยิสุบิโรตัวเลวียรนาโตมาลุพิโอร์ทมาเอ๋อเพราะนั้นคริสเตียนนู้นก็เลยทรินิตี้สุบิโรต้องกูสิจ้าเวดูว่าเลยฮอลีกอร์ฮอลีซานฮอลีสปิริตสุบิโรเดี๋ยวดูว่าเลยสิจ้าเออบุรุษว่าจะรู้พยาธิยาตังอาลุสบิจจารณาตุมาเดลุพยอร์เออบุรุษว่าพยอร์เนี่ยทิฏฐุงูกะสัสมุเนี่ยพยอร์เนี่ยสักปุกุริโอยินยนะมะกุแล้วก็มาอมันตยาสุราชีเดเอริอมันตยาฮะธรรมาสุราธรรมวะอเสอมันอามันเดียห์ธรรมะไอ้ธรรมะกูตีเด็กปุ๊กหาพุทธะอามันเดียห์ว่าตีดูอามันเดียห์สุราประตูกามาพันดีรามหอบุยศอดียากูได้กะอดีกกระโดข้อมยายันธรรมอเรทีเดียห์ว่าตูตีเร่ลุสุราตีเร่สุราสักลูกหาตูลูกถ้าลูกย่อรามหอบุนะตีเรศกเรียนักเรียนก็ชี้ดาวตีเรศได้แบบยากเลยนี่เอร่าจะบอกเองเลยลูกบาดาพยานเนี่ยขำดิสกาบาลูกยอมแต่ยากูยศยากด้วยชี้แต่ยาสุราแต่ว่าแต่ยาเรก็ชี้นี่ละสิ่งนี้เด็มันเดียกูยศพยากาด้วยสิ่งอะไรที่ก็โตสุตีเด็ด้วยด้วยเด็สุราเลยไหมตีได้ปะเต็มยุ่งนี้เด็ยาเด็กคู่เปล่านี้เด็ยาเด็กคู่เปลี่ยนด้วยพม่าจะกามาเปล่าอย่างนี้ด้วยวีด้วยวีส่วนนั้นเปล่านี้เด็หาด้วยอะไรไอ้ที่มาเลยไหมเดียดมาเจ้าไม่สิงกัตบามยศพยามันเดียริขอดอร์พยานตาสนาเกวรีข้าจาระเอริติสาลีบาเมกินเชบาสุเรมันเดียติงยุกยกเปิดตัวจันเอริยกเปิดตัวเรติยากุ
คนมันยศพยากูเป็นยันเนี่ยถ้ามันบีดด้วยสิละเลยพยาไรพยาไรอะไรอะไรกูที่กดอลกูไรด้วยไอ้เนาะยศพยาด้วยเลยเตียหาธรรมะไอ้ที่ธรรมะกูด้วยสิทูอาอูซงด้วยสิทูอะพุทธะแต่จำว่าพุทธะสุดเลยสักลงบัวตัวติดูสุดเลยได้แบบเนี่ยเพื่อนสุดท้ายนอกจากนี้เจ้ามาสิบูดาสุดาปัตมาสุโมหะที่อุดอไอพิโอเชงานีบิโรโนธาลาดูลอาลุงจันเนลูริกาอมันเดียกุมันดีจัดดีด้วยจังไอพิโอนี่เรลูริเนตูเรปองยาสวาบยาหะมันเดียกุตีระโนลาดานเนตูเรปองท้าวบูดาสุดาโนลาดูลุพิโอโลเนียเฮอวัยกาโนล่ะไอ้รถเตียะเย่เตียะกูชิวสวัสดีเด็กปุ๊กเย่ไอ้รีเตียะกูตีเด็กปุ๊กทันทวีขันบีร์เตียะกูตีอังจูซาร์เด็กปุ๊กเย่ลูกสัสมุชิปุระบดาเย่ยารนาตุมาก็อะไรลูกสัสมุเรื่องสัสเดียข้ามาตีเดียปุกุกะเด็กเกตามาตามบูดาพิพุโลกตามาตามบูดาสุราตามาสุราอามาอิเวมชีเวตันสุราคุบัญญาเนบูดาตีถูแต่สิ่งนั้นตีได้ลูกมาเชียแต่สิ่งนั้นตุ้มยาสีกัดเต็นท่าร่ารุตุ้มยาสีกัดเซนจ้าลูกเปล่าร่ารุเส้นลายกูทุบหัวร้ารู้สาวเทปาลูหัวร้ารู้เอร่ามีอุบัติเหตุแต่จำว่าพยาคนน่ะแต่ยังเป็นยาที่สิกัดเดวะบ่าวดีกูรันตีบีมาหัวร้าบ้าลูที่ลูกเจ้าเนาะเอร่าตามมาตามอุระสุเรศกัลลุงกูกะพุระสุราตีดูเอร่าลูตีเรียกาตุมยาพิโอลูตีราละตีเรศุระมีมีสิเรลิเสียดมาสีกันเองเต็นท่าลุทบุษาอุทัยพับบีโรตีอะเรื่องลุดีมีโอโมหูตังกูเป็นยันเนตีอะเรื่องกูเป็นยันเนตีเรื่องส่วนเงินที่ช่วยอะไรอะมามาอยู่ในพิจิกรรมเช่นไรเนี่ยอามาไม่สิบูเรตตังมาเนาะเรื่องพยาสูเรปุกวะอามาไม่สิกูเป็นยันเช่นตีเรปุกุธรรมดาหมดละภาษาเดียมาหลังจากยามไปปุ๊กกูฮะแต่เส้นงานที่อะไรกูห่อหนีได้ปุ๊กกูมาพิจารณ์มูเส้นลาวห่อได้ปุ๊กกูมาพิจารณ์มู history กูห่อได้ปุ๊กกูมาพิจารณ์มูมาเรื่อยๆรู้สึก history สุดามันอะไรสิมาละมันดันเปลี่ยนชาติอะไรมาจากไหนมาเลยเปลี่ยวลุ่มยาเส้นลาสุดาเลยมาจากมามาไปมันเปลี่ยวลุ่มยาสาวเทียดชาติสุดาเลยมาจากมามาไปมันไม่好过เจ้าเจ้าเส้นยันบีร์เราเด็กยาริฮาเลยเว้มาจากมามาเว้มาหกจมาหกถ้าจะมาลุเอร่ามีมาหกเว้เนี่ยกูไปยันเนี่ยมันดีละตามมาตามบูดะติลุสโลเอริกูไปยันเนี่ยตีเดี๋ยวสุระภารีตีระเราโนสธรรมะคนอะไรเนี่ยคัมบีระตามมาบุกุริลละมันมีเจ้าอุติญญาเนี่ยมาท่องมีละอุปมาแม่มีจีเป็นเลยจีฮะตาเนี่ยเนี่ยรู้สิดูเรียมาท่องมีในเจ้าอุเอร่าเลวตามมาญาเนี่ยท่องล้ำบุกไม่ยากไหนเนี่ยกันบีละเนี่ยเดเนี่ยที่ตัวเจ้าทุกเดือนยินนั่งเกเยินนั่งเกเรอยากูชูเจ้าสิญญ์นู้ยตีไหนน่ารู้สออัตตะกาวาสระชูเจ้าสิญญ์เนี่ยนี่เนี่ยเลยเว้ไม่ได้ไว้ไหนมู้ทำยังไปดูเรื่องมาตีได้รู้สอเนาะปัญญาวิรณียะแต่ช้ากูยี่ดีพยาราชีดีเรตนันตะเอ็มดามะเตียหะยินเตเตอิจันเนปัญญาอ๋อหลงมอมยันเดดูรันดูบอดะตีบุกคดเดอ
นาซ้อมมาปานิตาวิรณียะปัญญาสิปุคคุริมาตีไหนเนี่ยลูกท่านก็บอกว่าถ้าพยาธิเนี่ยเตียเอริเตียดีธรรมะธรรมุฑะลูกปุคคุกะมาตักขัตตะมัมมังกังบอกไหนเนี่ยเตฉะนั้นปุคคุริอ่ะมัมมังกังมังกังเนสุรเนี่ยมา2မျိုးมาอ่ะมันก็มันเนี่ยไม่ปี้สงเนาะไม่ปี้สงเองแหละมันกันเนี่ยลูกปี้ว่าเปล่าลูกเนี่ยเออมันแล้วมันอ่ะแม้ปี้แล้วปี้สงทีละสงแต่เจ้าพวกพญาเตียรတော်นี่จ้ะတော့ตัฏฐะอเนเดเวเนี่ยปี้สงเนตปิญสนะสกะลงนี่เนี่ยแหละปี้สงเนเกวละปริปุญนะเบเบกะฉิฉิส่งลินปี้ว่าทีละสงเออตถาคตสรว่ามั่นยุมั่นน่ะหมออู้อกုံปี้สงผีผีสงอุบมาเลยสรว่าแม่กิณ10บาญาติสรพญาฮ้อท่าเลยนิพพานตั้วผู้ลัญญาญีไปท่าเลยเอ้แม่กิณ10บาตะบ้าหลูนี่ดีเด้อมันก็แม่กิณ9บาผิดติน่ะ9กะนั้นใจได้ลูกก็9ลงขึ้นลงเนาะเออ9บาผิดติเนี่ยลูกทัดแท้เสียไม่ใช่ทิศา4บาเลยเว้ยอคุเอทิศา4บาคณิกะมาติสสา5บามาส่งเนี่ย4บาเนี่ยไม่ลงหรอกพูดပြောเสียมาไม่ใช่คณิกะเลยเว้ยติสสา4บานึกเปเสียแล้วไม่ใช่อูทับผิดเสียแล้วไม่รู้ดิโลสรุปอ่ะเนาะไอ้อะမျိုးကိုตวาขัตตะလို့ပြောတာมันกันเนี่ยปิสุเออเตยาဆိုတာมันกันเนี่ยเตยาปิสุเนี่ยเตยาဖြစ်ဖို့လိုอ่ะတယ်ตังกาจ้ะတော့ဘာတော့จ้ะตังกาရဲ့ခုံเจซุကအာလဲตังฆาริมาရှိရမယ်အရာတစ်ခုကပါလဲဆိုသုပတိပန္နမင်္ဂန်နဲ့အချင်းကိုချင်းမို့လို့မမင်္ဂန်ကလုံးဖို့လို့အဲ့တော့မမကံဘူးဆိုလို့ရှိရင်တန်ခါကုန်မပြည့်စုံဘုရားတပည့်သားမှန်သမျှသုပတိပန္နမမင်္ဂန်ချင်းရမယ်လို့အမှားရွေးမရှိစေရမမင်္ဂန်ချင်းသုံးတာသုပတိပန္နဟောဂုံတစ်ခုစီနဲ့ပြောမယ်ဆိုရင်ဖျားကသမ္မာသမ္ဗုဒ္ဓဖြစ်ရမယ်တရားကသက္ခတာဖြစ်ရမယ်တန်ဃာကသုပတိပန္နဖြစ်ရမယ်ဟောယရဏ၃ပါးဟာဒီလိုပြည့်စုံရမယ်လို့ဆိုတယ်။ဇန်နေဘာသာတွေပြောတဲ့ Trinity ဆိုတာဒီလိုအရေးချင်းနေမှာပါဘူးလေမရှိဘူးအဲ့တော့ဗုဒ္ဓဘာသာမှာဆက်ဆက်နေတယ်ဒီ၃ခုကဖရာတရားတန်ခါဆိုတာဆက်ဆက်နေအဲ့တော့အစစ်မှန်ဖြစ်ဖို့ဖရာရဲ့ခုံကြီးတရားရဲ့ခုံကြီးတန်ခါရဲ့ခုံကြီးဘုရားဓမ္မတန်ခါတို့ရဲ့ခုံကြီးအစစ်မှန်ဖြစ်ဖို့ကဘာလဲလို့မေးလို့ရှင်ဘုရားသည်တမ္မာသမုဒ္ဒဖြစ်ရအစစ်ငံဟောတဲ့ဖရာမဖြစ်ရကိုယ်ပိုင်ညာနဲ့သိပြီးမမှန်ကန်ကန်ဟောနိုင်တဲ့ပုဂ္ဂိုလ်ဖြစ်ရအဲ့ဒါမှသူဟောတဲ့တရားသည်ဘာဖြစ်ရသွားခါတဖြစ်ရပြည့်စုံရမယ်မှန်ကန်ရတန်ခါကြတော့အဲ့ဒီပြည့်စုံမှန်ကန်စွာဟောထားတဲ့တရားအတိုင်းကျင့်တာဖြစ်ရမယ်ဟောဒီလမ်းကြောင်းအတိုင်းလျှောက်တဲ့ပုဂ္ဂိုလ်ဖြစ်ရဒီလိုဆိုလို့တာအဲ့တော့ဒါကြတော့မှမှန်ကန်အဲ့တော့ဘုန်းကြီးတို့ပုရုဇဉ်တွေဟာဖရာကိုတမ္မာတမ္ဗုဒ္ဓလို့သဒ္ဓါဆွမ်းအားဖြင့်ယုံကောင်းယုံနိုင်ပဲတရားကိုလည်းပဲသက္ခတာလို့သရဆွမ်းအားနဲ့ယုံနိုင်တယ်။တန်ဃာကိုလည်းပဲသုပတိပန္နလို့ပရိယတန်ဃာတွေကိုဒီလိုယုံကောင်းယုံနိုင်တယ်။သို့တော့သူ့ရဲ့ယုံကြည်ချက်ဟာအနုမာနမြတာဖြစ်တယ်။မှန်စာကြည့်တဲ့အကြည့်ပြည့်ပြည့်စုံတဲ့ပစ္စခဏ်ညာမဟုတ်ဘူး။ဘုရုဇဉ်နေသိတဲ့အသိဟာဖရာတရားတန်ဃာယရဏ၃ပါးကိုသိတဲ့အသိဟာပစ္စခဏ်မဟုတ်ဘူး။ပစ္စကမဟုတ်သည့်အတွက်ကြောင့်မန်းဆကြီးညိုမှုလေးသာဖြစ်တယ်။မန်းဆကြီးညိုမှုဖြစ်သည့်အတွက်ကြောင့်ဘုရုဇဉ်တွေကမဆုံးဖြတ်နိုင်ဘူးမဆုံးဖြတ်နိုင်ဘူးဆိုတာအဆုံးမတတ်နိုင်ဘူးကိုယ့်ရဲ့ယုံကြည်မှုသိနေ။နောက်တစ်ချိန်ကျတော့ပဝန်းကျင်အချိန်နေရဖရာကလည်းတပြင်ဖရာဖြစ်ခြင်းဖြစ်သွားတယ်။တရားကလည်းတပြင်တရားဖြစ်ခြင်းဖြစ်သွားတယ်။တန်ဃာလည်းတပြင်တန်ဃာဖြစ်ခြင်းဖြစ်သွားတယ်။အခုပြောတဲ့တမ္မာသမ္ဗုဒ္ဓသွားခါတသုပတိပန္နဖရာတရားတန်ခါဟုတ်ချင်မှာဟုတ်မှာဒီလိုဆိုလိုတာနော်
อามากินสิปิเศษขัดยังมีสุราแต่แกปิเศษขัดตีวีสุรามะพูดเรื่อยๆพยาบอยงจิมุพยาบอยงจิมุตังกาบอยงจิมุสุเรแต่ละหาอดีตเนี่ยทิ้งท่าเรขามาอวิสสะปตาธาสุราเชลันในเนตเอเรลูอดีตเนี่ยยงจิวีสมชันในเดปิเศษขัดมีมะอามากินสิเนี่ยพยาบอมาตันเดียกเข้มเอตยาบอมาตันเดียกเข้มเอตังกาบอมาตันเดียกเข้มเอเดลูมโหลูชิพิเศษกับอันยิ่มโหดีด้วยจ้ะมาพิสูจน์ดีด้วยอันยิ่งอัดด้วยเช่นนี้ดีมั้ยล่ะลูกที่ลูกเบี้ยวลูกยันพอถ้าเท่าที่ไม่ใช่เบี้ยวแล้วมโหดูอ๋อเนี่ยชอบยังกูเลยหัวท่าเลยฮัตที่ไปรบมาตู้สุดมาตาบีร์จีจ้าฮัตที่ไปรบมาตู้กันนั่นตู้สีเลยสุระฮัตที่ไปรบมาเนี่ยมหาหัตถิปโรปมาสุลันเนมหาแคว่ทานนั่นตรงนู้นฮะนิสิมันนิเกมาป้าชีเด้อหัตถิปราสุระสินเชียปโรปมาสุปราอุปมาลูกปุพยาบีหัตถิปรากะสินเชียอุปมากะนั่งเสียบีดอกพิโอระสินเชียเนี่ยนั่งบีดอกพิโอเรโหเรตยามุหัตถิปโรปมาตุหัตถิปะทะอุปมาตุติโลขอราอะกุดีกะนี่ပြောมาสุละหัตถิปโรปมาตุเอริตุมาญัสสะพะยากะพอจะถ่าเรดิชีบายมาดิตอดตันผิดปอลาบงนี้เนี่ยปุรุษินโนเยนักสาวยาบอกมาส่งเช็คตัวบุตรยาดมาตั้งอาบอกมาส่งเช็คไม่พิสูจน์มูมันน้องมันเนี่ยไม่พิสูจน์อุมาแม่พ่อยิ่งรู้กุรุษเนี่ยพยากรตามาตามอุดาลุยงเนี่ยไม่ยงลายงเนี่ยแต่ยากรตักขาดาลุยงเนี่ยตั้งอาบอกตัวบุตรปานาลุยงเนี่ยทุกตัวพี่พี่ส่งเนี่ยไปสักขันยังไม่ชีรีด้วยจ้าอามากินเส้นเนื้อลูกทาวระอามากินเส้นเนื้อยาลูกสมชาติชาในเนื้อยาลูกมโหฬารลูกที่รู้ไหมก้ามีดีต้องการที่บอกเราว่าตาวดีพี่มาก็ต้องมีนี่เพราะให้ปูนายสิเมื่อเสียก็ดูว่าตลาดราคาสังเกตราคาละข้างนั้นนะตัวบุชาวลาดราคาข้างนั้นนะแต่งดีกว่าเล็บอยู่แล้วกว่าเล็บแบบยาดูยังดูว่าเหม็นเสียสุรพิศยุสาเลปอร์บอกพี่ยังกูพี่ยังเสียยิ่งเลวเลยนะด้วยงานนี้วิโรธแล้วเลยสิจะมีลงหาดูวันชีจ่ายอะไรในท่าพี่อังตัวเราเนี่ยดิเนี่ยเลี้ยงกังกัดท่าเลยเอริเนี่ยกังนี่ก็เลยไปผิวยาวเส้นท่าเลยที่สาเรก็เลยผิวยาวเจ้าท่าเรก็เลยไปงูด้านเนี่ยกุฏราสุพิสุตุกุไรงาเลยเว่ยขมงาเลยผิวด้วยหัวกาเลยผิวจิเมกาโกยงาเลยผิวยิ้มมองบุจับบุกาเลยผิวอากงนุผิวเซนทาระอารมณ์ตุกใช่ยังตุเนะน้าไรน้าบารีกาเลยเว่ยบรามนาเรตจะท่องเล่าสิ่งเดียดตัวอะไรอารมณ์ผิวยาวเนจิเวเราตรวจทวนลาวีส่วนผู้ป่วยเล่าได้รับบอกตรวจสีลาเรียนเนี่ยอะไรไปผู้สุดละก้อนนู้ยาวแต่ยาวเนี่ยเองผู้สุดเอเรนูตอนที่มีอยู่กับตัวเล็บยาเล็บวิโรจีละดูเรียกแต่อันดับอพยพจะเลยตรวจทวนลาเรียนเนี่ยข้าจะ
แต่ชั่วเลยไอ้นี่บอกว่าจีจ่าเลยชั่วเลยลั่นทรัพย์จีจ่าเลยบอกคุกเข็ดดูเรียนรู้บอกทุสานสุทรัพย์จีจ่าทรัพย์จีวิโรอบาเบจ่าบอกล่าไล่ถ้าล่าไล่ถ้าวิบันเจติเบจ่าเอร์ลูดูทั่วลาเร่โยกุเล่ปีเร่ข้าตาวที่มีเอตองบอกกันในวิโรดูผู้ยิ่งไปกูทั่วลาเอร์ลูทั่วลาเร่ข้าพิโลติกาลูกขอเร่ประไวติยาวกามีเร่กูเว้นลาเร่ตัวบีโอสมศรีเร่เอริประไวกาแต่ต้องจะเล่าไปสิเดเร่ข้างเงี้ยเจ้าเสียงอะไรเจ้าหน้าเดินเหนือสิเดตัวพยาวุชิญูเร่ประไววันนี้เป็นไงลูกยศพยาสิเมียนตัวอะไรพยาวุติชิญูเร่ลูกชูรุสันนันโนพยากูพยาเย่ตบีมขามูตัวเด็กพยาวุติชิญูเร่ตัวตัวป่าดาตัวกูตัวเช่นเดียวนี่เร่เช่นเสียงอ่ะประไวดีเช่นเสียงเช่นตัวพระอิปัสสกาเออตัวเนี่ยตัวตุยเรียกข้าจารอสานุตอนิสุระแต่แกเออสานุตอนิสุระพระให้เยียาดูขอเรศกัลลุนุที่เราพูดสานุตอนิสุระยาดูเมื่อเสียเพี้ยเพี้ยแต่ไม่มาจำเป๋วลันยมบุพี่นี่ก็ขันทานเลยเสียจีบอ๋อตัวเนี่ยสูงเนี่ยข้าจารอตัวก็พูดว่ามีอะไรเว้นอะไรตัวก็มีว่าทรัพย์เลยแล้วมาส่งเนี่ยข้าจ้าเอริปิโลดิกาสุเรพระไวกาตัวเบนเวกาโรสวิสัยน่าสุเรอันนี้อันนี้นั่งมาอันนี้เนี่ยขอเรื่องเราดีสิพม่าที่มาโรดียาเส้นนามสิลูพม่าลูมีอะไรเนี่ยตอนนี้ประเดี๋ยวเราเรื่องติดนิดพม่ามาอันนี้มีสินั่นแหละแม่เจนรู้แม่ตัวนั่งงานเองจ้าเราแม่เจนรู้แม่แม่รู้ไม่ยาวอันนู้นนั่นแม่ก็ดูดูเว้ยเตี้ยวบีมาเลยเว้ยเตี้ยวดูมีอะไรมาเลยเว้ยอันนู้นนั่นแม่สิเดลีรู้เจ้าตัวมองรู้สันอะไรอ่ะอันนู้นยันนั่นแม่รีเว้ยตัวลีส่วนลีเนี่ยพัฒนาลูรีมีอะไรเว้ยมองส่วนนั้นมองเนี่ยพัฒนาเจ้าส่วนเจ้าเนี่ยพัฒนาได้มีอะไรเว้ยตัวมีอะไรที่สังเกตุว่าเทมเป้กุริยามาเลยดูดูเว้ยอันเวเนเป้พอมาดีอะไรอะไรลูกอันเวมิชิบุสานิมิชิบุสานิมิชิโร่นั่งอันยันเต็มจีดีทั้งเด็กข้าจารดีเต็มจีเวมุอิมิเกรชันกันคลีอยู่พี่เด็กข้าตัวอเมริกาFirst name, second name, third name, double first name, middle name, last name, so on, lady, yeta. Patama, amiye asa alone, ale alone, also alone. Pamama, arama, shima, mashira. Mashira, kajara, the karavet, dan, ya. The karakajara, do kajara. Ponyidavaga.อาเซียนสุดแรกสักเราโมเชียทายีอาเซียนสุดแรกสักเราโมเชียทายีแต่ข่าวเราก็พูดยี่ดีว่าอินเดียกันนั่งอินเดียกันนี่วิโรสิงคโปร์จ้าสิงคโปร์ที่ข้ามาไม่เอาบุรีว่าสิงคโปร์ก็ประมาณบ่าวเด็ดตู้อดีตค่ะสิงคโปร์ยังลาจูเราจูรุไลเดอจูรุไลเดอเดียวเดียวเลยมันมีมือรอสิงคโปร์ลีซี่เดียวเดียวข้าจาระคนยี่ดีว่าจ้าลาวีโซบีรอฮอลูกาเบียร์บ่มิสเตอร์อาเซียนมิสเตอร์อาเซียนอุบีเนาะกูรอมิสเตอร์อาเซียนลานุสมหูโซบีรอโนบิโซทัตวาร์จูรุลิวเนลโลเอทัตวาร์เอร่าอาเซียนกูมิสเตอร์อาเซียนโลขอร์อันดูรู้สิมาได้ดีละมั้งโมเฟกุเอลูรีพิชิตต์เอรอบมาบีมาดิลูฟัสไนล์เลมิชิวลาสไนล์เลมิชิวปีไดเมย์ชาเลียละสวะชักข้อจีนเลยเวตัวเราดูข้ายาวเ
อมิวดานามะเนี่ยอมิวตะมีนามะอ่ะแล้วเว้ยโอ้ดูจินดูนี่ล่ะเด้อุไถ่ติญရှိတယ်လို့ဒေါ်ไถ่ติญကလည်းရှိတာတယောက်လာလဲဥကိုလူကလည်းဥဆိုတော့ first name လည်းမဟုတ်ပြန်เนาะမျိုးသမီးတွေလာရင်လည်းဒေါ်ဟိုကလည်းဒေါ်ဒီကလည်းဒေါ်ဆိုတော့ first name လည်းမဟုတ်ပြန်ဘူးအခက်ခဲတွေတခြားနိုင်ငံနဲ့မတူတဲ့အခက်ခဲလေးတွေရှိတယ်ပေါ့ပမာပြည်ပမာနာမည်တွေမှာပေါ့လေကိုထုံးစံနဲ့ကိုတော့ကိုကကိုတော့ဟန်ကြပါသူတို့ထုံးစံနဲ့ကြတော့နည်းနည်းလေးအခက်ခဲရှိတယ်ပေါ့အေးအဲ့ဒီမှာခုနကပရဘိုက်ကသူ့နာမည်ကပီလောတိကလို့ခေါ်ပေမဲ့လို့အနွယ်နာမည်ကြတော့ဝိဆာယနာလို့ခေါ်တယ်ခုခေတ်လို့ပြောမယ်ဆိုရင်ဝိဆာယနာပီလောတိကပေါ့ပီလောတိကဆိုတာမိဘကပေးတဲ့နာမည်ဖြစ်မယ်ဝိဆာယနာဆိုတာအနွယ်နာမည်ဖြစ်တယ်အဲသူတို့ကြတော့အနွယ်နာမည်နဲ့စကားပြောတာပို့လိုက်ဖြစ်တယ်ပို့ပြီးတော့ရှင်ကြည်တယ်တိမ်ဝဲတယ်။အော်မြတ်စွာဘုရားကိုကြည်လေ။အားလုံးသိတယ်မဟုတ်လား။ဘုရားရဲ့နာမည်ကတိတ်တထလေ။ဘူးမခေါ်ဘူးတိတ်တထ။ဂေါရမလို့ခေါ်တာအနွယ်နဲ့ခေါ်တယ်။တိတ်တထဂေါရမ။ဂေါရမတိတ်တထ။ရှင်နန္ဒာကိုလည်းဂေါရမလို့ခေါ်တာပဲ။သုတ္တရဏမင်းကြီးကိုလည်းစကားပြောရင်ဂေါရမလို့ခေါ်တာပဲ။အဲတာကွေမင်းကြီးအားလုံးကိုဂေါရမလို့ခေါ်တာပဲဒီအနွယ်ကအဲ့တော့အနွယ်နာမည်နဲ့ခေါ်လိုက်တာပဲအဲ့တော့သူကလည်းအနွယ်နာမည်နဲ့ဝိဆာယနာလို့ခေါ်ပြီးတော့ပုံနာကြီးကသူတို့ပုံနာမျိုးတည်းဆိုတော့ respect ပေးပြီးတော့အခုလို့နေ့လေအချိန်ကြီးမှာအရှင်ဝိဆာယနာဘယ်ကလာတာတုန်းဘယ်ကလာခဲ့တာတုန်းလို့နှုတ်ဆက်တဲ့အနေနဲ့မေးတဲ့အခါကျတော့သူကဘာပြောတော့ဆိုတော့ဇေရွန်ကျောင်းကမြတ်စွာဘုရားစီကလာခဲ့တာလို့ယံဂေါရမစီကလာခဲ့တာလို့ဆိုတော့အဲ့တော့ဇန်နုသောတိပုံနာကြီးကမေးတယ်ယံဂေါရမရဲ့ပညာအကြီးချင်းအမတမကြီးမားတယ်လို့အရှင်ကထင်သလားလို့ဆိုတော့ယံဂေါရမရဲ့ပညာအကြီးချင်းအလွန်အလွန်ကြီးမားတယ်လို့ထင်မြင်ယူဆပါသလားလို့မေးတော့ပြပိုက်ကဘာပြန်ပြောတော့ဆိုဟာကျွန်ုပ်ကဘာမို့လဲတဲ့မြတ်စွာဘုရားရဲ့ဉာဏ်ဂေါရမရဲ့ပညာအကြီးချင်းသိဖို့ကျုပ်ကဘာမို့လဲတဲ့ဘုရားရဲ့ပညာအကြီးချင်းကိုသိဖို့ဆိုတာဘုရားလိုပုဂ္ဂိုလ်မှသာသိနိုင်ပါတယ်သူအနေနဲ့မသိပါဘူးလို့ပြောနော်ဒီစကားလုံးကိုသေချာစဉ်းစားကြည့်နော်ဘုရားရဲ့အကြီးချင်းပညာရဲ့သံပကားကိုသိတဲ့ပုဂ္ဂိုလ်ဟာဖះလို့ရည်ချင်းရှိတဲ့ပုံကမသိတာပါကျွန်ုပ်ကဘယ်လိုပုံကမသိရမှာတော့ဟောဒါလို့ပြန်ပြောတာအဲ့လိုပြန်ပြောတဲ့အခါကျတော့သန္ဓုသောဏိပုံနာကြီးကအော်အရှင်ဝိဇ္ဇာယနာကဖះကိုတဲချီညိုတာကိုဒါကြောင့်မို့လို့ခုံတင်ပြီးတော့မြတ်စွာဘုရားကိုချီးမွမ်းပြောတာလို့ပြောလိုက်တဲ့အခါပရဘိုက်ကပြန်ပြောပြန်တယ်ကျွန်ုပ်ကဘာမို့ချီးမွမ်းနိုင်ရမှာတော့နဲ့မြတ်စွာဘုရားဟာတဏ္ဍပုဂ္ဂိုလ်အနေနဲ့သူ့ကိုမချီးမွမ်းနိုင်ပါဘူးလေမြတ်စွာဘုရားဟာဒီယဟန်ဂေါရမဟာသူ့ပင်ကိုယ်ကိုကချီးမွမ်းတတ်တဲ့ခုံနေနဲ့တလောကလုံးကချီးမွမ်းနေတဲ့ပုဂ္ဂိုလ်ကျွန်ုပ်လိုပုဂ္ဂိုလ်ကဘယ်လိုလုံးချီးမွမ်းမှာတော့နဲ့ဟောနောက်အဓိပ္ပာယ်ပတ္ထပတ္ထောဆိုတဲ့စကားလုံးလေးကိုသူကသုံးတာချီးမွမ်းเสียခုံနေနဲ့သူ့ကိုအလုံးကချီးမွမ်းနေကြတာကျွန်ုပ်လိုပုဂ္ဂိုလ်ကဘယ်မှာပြည့်ပြည့်စုံစုံချီးမွမ်းနိုင်မှာမရောတဲ့။နောက်အဓိပ္ပာယ်တစ်ခုကပတ္တိဟိပတ္တောတကယ်ကိုတလောကလုံးကချီးမွမ်းခံရတဲ့ပုဂ္ဂိုလ်တွေကသူ့ကိုချီးမွမ်းကြတာ။အဲ့တော့ချီးမွမ်းခံရတဲ့ပုဂ္ဂိုလ်တွေဆိုတာဘယ်သူတုံးဆိုရင်သာဝတိပြည်မှာပတိနေရီကောသလမင်းကြီးရတယ်။တိုင်းသူပြည်သားတွေကချီးမွမ်းလို့ချီးမွမ်းခံရတဲ့ပုဂ္ဂိုလ်ပဲ။အနာရဘိန်းတထေးကြီးတို့ဆိုတာလဲအလုံးကချီးမွမ်းခံရတဲ့ပုဂ္ဂိုလ်ဝိသကာကျောင်းမကြီးတို့ဆိုတာလဲချီးမွမ်းခံရတဲ့ပုဂ္ဂိုလ်အဲ့ဒါလို့အများချီးမွမ်းခံရတဲ့ပုဂ္ဂိုလ်တွေကဘုသူ့ကိုချီးမွမ်းလို့ဆိုဘုရားကိုချီးမွမ်းတယ်ဟောအဲ့ဒီစကားလုံးကိုသုံးပြီးတော့သူပြောအဲ့လိုပြောတဲ့အခါကျတော့သန္ဓုသောဏိပုံနာကြီးက
ถ้าปีเราเจอเลยนิวาโอเนี่ยปรไวตัมเนี่ยขอรมาญาสอบยากุบาเจลุตลอดนิ่งๆกันกันชิมันเจอสกันอะไรบาเจลุนิ่งๆกันกันสิแท้มาชงจีอะไรเนี่ยลุสุเปลือกจุลีกุจุบีเปลือกเจ้าหนี้กุเมียนลุยังก็รำมากตลอดชิจูยาตั้งเลยตัวชิจูเรื่องการตั้งกองนี่ตั้งเลยปุ๊กตัวนี่ชาวีรับเจอละฉันนึกว่าเป็นลูกปุ๊กโมชิมันนายมาร้องเนี่ยฉันนึกว่าเป็นลูกปุ๊กโมพยายามปัญญาอีเชิงอุติยามาร้องเนี่ยพยายามอีเชิงอุติเรื่องปุ๊กสุราฮะพยายามลูกปุ๊กเวทีนายเนี่ยสุราเป็นลูกอจ๊อเจซูรีกูเมียมีตมุเปลุอจองดูวิเตดาริกูเมียนุพยาบอมาตะหลอกเนเนกากาชิมันเปียวจาดาเลนุซื่อตูอะผีชินจาปรไวกกะเปียวเดจะนุเมียนนา4กูชิเดเตอุปมาเลเนตูอะเปียวเดเซนีป้อเดตอเดกูวินตวาดาเซนเจ้าหน้าเลยเรียบกูเดียวเซนปอเรตโตเรกูเวนวาเรคำปาด้วยเราสโลชินเซนเชียจีกูด้วยเซนเชียจีอะอะไรอะไรจีเดอนั่นแหละเจออะไรนั่นจีบีโรเซนเชียจีด้วยไล่เดอข้าจาเชียกูจีบีโรฮะจีไล่เดอเซงเอาหนี้เซนเชียมีนั่นเนเซงเอาหนี้จีเดอเลยพี่อดลูกเวรยาสวาบยาโก้คุลูยังกอร์มาโก้ชิมวันโก้ยาเด็ดตู้มาเชียร์เลกูตู้มาชิบานเอ็ดรับจ้าเซนเชียร์เมียนบีโร่เซงเอาหนี้จีเร่ลูกสงสารนายนั่นลูกตู้ฮาเล่ยาสวาบยาปีนี้จีเร่ปุ๊กกูพิดเดสุระอดีตเนี่ยสงสารผู้ตู้เย็นยังเย่ส่วนอีเลี้ยงโก้ตู้ดีว่าเอ็ดลูกดีสิลูกสงสารทั้งวันลูกแกเรียนยามาเส้นนั่งจีเส้นเชียร์มีนานเนี่ยเส้นเอาจีเดลุพี่อระฮะมันละล่ะมาละล่ะรู้สึกลงว่ามาเรลุพี่อลุเลมียาวมันเรลุเลพี่อลุยาวเนาะมันเรลุเลพี่อลุยาวเชียร์จีบีโร่สมชาลุยาวเส้นเอาหนี้กูมียามาแต่ว่ามาเกินนะครับเป็นสักการยังมามาเกินเนลุพี่อเส้นเอาหนี้มันมียาวเนี่ยเส้นเชียร์จีระเนี่ยเซงเอาหนี้จีไล่ถ้าลูกเบี้ยวเรศกาฮะมันซาเบี้ยวเรอนุมานะเนี่ยเบี้ยวเรศกาดับเสด็จพอไอ้เราดีประเภทกันเลยยศพยาวชินยูเรนรู้สุเรนี่ยมาตัวอนุมานะอาบเสบเบี้ยวเรศกาตัวเอ็ดด้วยสิเจด้วยเจ้าหนี้บาปยาเราสั่งพยาบาลมาตัวชินยูเลซาบุยาจังเลมิวชิสุลูรากะเซนเชียด้วยเดลูตัวพยาเยเชียร์เลี้ยงเรือดูดีอะไรบาริเลนส์สโลกอร์มาเมียสวาบยาขยี้ดีตาสารีจวาลาวีเพนยูเพนยูอาเพนิกงูยาวเลยเมย์ยาวลาเลยเมย์ลูกที่ลูกเรียนจ้าเลยท่านเนี่ยขดียาปันได้ลูกขอเลยมีมิวเด็กอะเจ้าเนี่ยโตเร็ปกุริฮะขอรมาพยานลาลุชินมีคนนี้มีไหมสุริโยสัตย์มีหรอเจ้าเนี่ยอะไรขอรมาพยานไม่ได้มันนั่นไม่จีเลยยังขอรมาลายมีคนนี้มีไหมสุริโยเจ้าเนี่ยมีคนนี้ดีลูกมีลูกดีลูกเช่นนั้นดูไว้มีหรอเจ้าเนี่ยสุริโยมีคนนี้เจ้าเนี่ยไอ้ลูกเปลี่ยนเส้นบีร์เนี่ยสอบพยาเยาลาบีลูกสุราเนี่ยจะยังเนี่ยพยาสีตัวจ้ะตัวอะไรข้ามาเนี่ยสอบพยาดูรู้เดียห์ฮอร์เลยเดียห์ฮอร์ไล่เด็ดเช่นเนี่ยสอบพยาเดียห์ฮอร์บีสุรุษีไปยิ่งได้ปองมาไม่ได้เดียรีพยัญชนะบีร์มาฮอร์ได้สิเราจะมาลุบริตายเสียใจฮะนี่สอบยาบ้าฮ่อฮ่อฮ่อทำยาปอมาเสียใจฮะจีนูบีโร่เสียจีนูบีโร่น่าจะ
ถ้าเลยจังจะคือเลยน้องจะคือแบบยังสบยาเดียหัววิสโลชินไปยังแต่จะอุ้ยยังจะอุ้ยยังสิกุสักชั่วโมงสักชั่วโมงที่ไหนสิสักชั่วโมงสุรามหาเดรีบรันนั่งมาบาร์เรห์เอาไปเอาละรากาเนสิตุสัยหารากาเนตเวนีเดล่ารากาเนตเมตเวบุลาดอดานเนตเวนีเดล่าดอดานเนตเมตเวบุลาสุราได้บ่เอเรลูลูดูซีเอสิกุนักสัพยากรตีปีโรฮอร์อัพเชตโอจ้าแต่ยามมาสักลงนายสักลงนายลูไรลูไรสีมาลูไรลูไรเอ็งลงอาโกนักสัพยาตูเนสักลงนี่ฮะที่ยาวเดนลงอาเรโกยาวเดลูครับอยู่เอโรคนนั้นงะพยานาลูชิมเดนทาร์เอปกุลคดียะปัญญาสีจีดีอันด้วยจงสีบิดอสก้าเมตตาแต่ยูวารันเป็นเดบิดอเต็นจ้าตั้มยาวบิดอเป้เชนยิงเวนบูเรปกุลเชนยาเชนยาเดปกุลียาขอร์มาพยาฮอร์อารินเป็นเดบิดอทัวเมโกนีเมลัยเมอพิจิตรลัยเมสุเรสิเดียเนพยาสิวลาเรปกุลียาสวาบิอาเลตยาฮอลายโยตยาเลนนาบิโอบาพิจิตรโรเมฆุมเมฆุนีนีตาตาเนาะอภิเตมุนีนีตาตาเมฆุนตองไม่เมฆุไม่เวเนก้าวไล่ทาก้าวไล่ทาสุบีโรพยาเยทเพชิขันบีโรปีตัวจันเนถ้าอุปรายกตติธามีเลยพยาเยปัญญาอเมตันจีราวาลาโลกามาขติยาปันเดลุสุเรเมมิวริเดมาเทติเจปัญญาดัดดิโกเอริเทติเจปัญญาดัดคดียาปันฤทธิ์ดาวมาเวยศวิยาเยที่ขันตัวจาระกูท่าลุเสียงยศวิยาปัญญาได้จีมาเลยคนนั้นว่าเช่นเชียร์ยิ่งด้วยบีเช่นเอาเนี่ยจีเรื่องลูกพี่เราเนี่ยดูดูไปบ่เนาะที่เช่นนี้ต้องนั่นแล้วเช่นนี้จะคืออะไรบ้างเราสุดที่ได้ไหมคดียาปันฤทธิ์ลูกเวสันลิมิโอเรมาป่าเลยแล้วเด็กค่ะพิมานาเลยพระเมเนปูนาเลยไอ้ปูนาปัญญาสิริกาเลยเว้ยที่รู้เว้ยกอร์มาพยาลาร้องเมสโลชินทรินชาลันเนี่ยเว้ยตัวสิกูจันสีจับไปเมกุนีเมย์เมกุนีอับจิตเมย์ที่รู้พิจิตรท่าจัดไอ้รู้ไปรู้เว้ยพิจิตรท่าท่าพยาเนี่ยดูได้ข้ามยศพยาหัวเรตยาเลยนานเลยโอก้าวไล่ท่าลุสุวิโรธวจาวิโรเมฆุมะเมฆเวเนพยาเยทวีขันตวจาเถอะอติเตมุสุระลงวาสิกุเรมะมิสทุดุเวดีกหปฏิปันไดสุระปกุริเลเวพยาสิยอกกหปฏิสุระขันติยาแลมะหอบูบราหมณะแลมะหอบูจันเนลุทันซาริบ่เอริจันเนลุทันซาริกะแลเวปัญญาตัดเตปกุริยะเมื่อวันนี้เมย์สุบิโรมาอุ่นเดินลาจัดพยานเนี่ยด้วยรูดียาฮอลลีเดียข้าจารุฮามาเมย์เราเนี่ยที่ขันตัวจารุอ๋อทาริฮะยศพยาพยาฮะเอเมตามะปัญญาทัดเดชสุระดีเชียร์เรือจีบิโรเปียร์ละวะรูปนั้นรูปเปียร์เนาะแล้วเนี่ยค่ะแต่ก็ตามมันรู้เจ้าเนี่ยรูปเปียร์เนาะแต่มันน่ารู้สุระปกุริชีดีเลยพาตาอีดมาเลยตมนาพิษขันยูทาร์เรปาดายิธมาเรเอริปรบัยเดรุอาศิลกะเดรุตมนาพิษขันยูทาร์เรปกุริอาโลปัญญาสีเรปกุริยะดีลูกเวกอร์มาพยาลารมเอลุดรินจางเรกะเมกุนีเมกุปิญสัญญาพยาเลลาโยมยศพยากะเตียงหอเตียงเลนาบีโยพาพิจารุสุพยาเดียร์เราก็ตัวจ้าวีตุรุกูไรเมพยาเยจะพีตาวกาพีพยากุยเล็กหันบุยหันพีดีมาพิบุสุบีรต้องมันยาต้องมันบีรตุรุกลูกย่อจ้าเราสิอเมริโดมาคุมาเวตมนาสิบเจดอร่าอายุน้องอัตมนาลูเทนีราคุกุกุคุมาตะเกตมนาสิบเจดาอายุน้องอัตกุกุยหันอัตเทนีราคุมาดัวยหันอัตสิบเจดาจอดีเย่จอดีเย่ดูพิษสิลูนี้ตัววิลูใส่เทมาติกเปียจ่าเลยกูพิษติกันก้าวไล่ท่าขอรบพยานเนี่ยด้วยลู
ถ้าว่าคุมาตมนาสิพิยาเนพิมนาสิพิยาเนยานาสิพิยาอันนู้นโมซุยดูฮะพิสิทธารมาตมนาสิเทนีเดพิมนาสิเทนีเดยานาลูกโกกูเทนีเดดีเทนีฮะคุมามามันดีเดก่อนสบิโรยาสบิยาโกเจซูเดเทนเนชิจาเดอ๋อเลอูคดียาปันเดียดพิมนาปันเดียดคาบดีปันเดียดตมนาปันเดียดที่โลกมาปัญญาสิสุเรดีปุกุริฮะพยานเนี่ยตัวไรท่านเนี่ยจะไปเนี่ยตัวฮะอารมณ์เวขันวาจาราดีกูตัวยาบาลเอเร่ถ้าจะมูลที่เช่นลีเช่ปอมะบูดีวิโรยาสวาพยานเนี่ยปัญญาฮะอารมณ์จีเร่พยานฮะถ้าเกิดกูตามาตามูดาเบ่โคตรอะไรเดียกันเลยถ้าเกิดเวขันดาเบ่ถ้าเวขันบีเช่นตรงนี้จะเร่ปุกุริตั้งอะไรกันเลยถ้าเกิดกูตัวดีปัญญาเบ่ลูกสุราหูตูอนุมานัญญาเนี่ยสงฆ์ในบาเรลุเลุบยอร์ตูเอรลุบยอร์เลยเดียข้าจารอสานุตโณิปุณาจิกะตะโกจ้าบีโรยะถาบอกันเลยเซนบีโรยะสวาพยาสีเดเบกุเลวชีบีโรนโมตัตตะตุญญยุตตุญญยุตบีเดข้ามายะสวาพยาเนี่ยต้วยจินไลดาต้วยลุชิยดีเจ้านี่กูชอกท้าจินเนี่ยปองสกาสมีเปียวเจเน่เอลุเปียวตะแกเล่เมียซอเปียนเน่ต้วยลุอะเยเปียวตอเรปกโกรีชีดาอุปมาตะคุเปียวอะโลชินนิกันดานาตะพุทธะเยตะบี้ตะกาอะเยอุปาลีซะดานาลันดากะตะทีนาลันดาซะอะคุเฉิงดิอินเดียနိုင်ငံมาชีดะเนราซะโจนามานาลันดาซะชีတကယ်တော့ကိုပြောတာမဟုတ်ဘူးယောကိုပြောတာเนาะအဲ့ဒီဥပါလိဆိုတဲ့သူကျွဲဟာနိဂန္ဓနာတဗုဒ္ဓကိုကိုးခွေတဲ့နေရာမှာထိတ်တန်းပတ်စံချမ်းသာတဲ့ပုဂ္ဂိုလ်သူပဲအဲ့တော့မြတ်စွာဘုရားနဲ့ပတ်သက်ပြီးတော့ဒီနေ့ကျတော့ဘုရားပေါ်မှာသူကသွားပြီးတော့မိန်းကုံးနေမေးပြီးအပြစ်တင်မယ်လို့ပြောတာပြစ်တင်မယ်လို့ပြောတော့နိဂန္ဓနာတဗုဒ္ဓဆရာကြီးကသဘောတူလိုက်တာသူသွားတယ်ตั้วပြီးတော့ဖះနဲ့လည်းတွေ့ရောပြစ်တင်မယ်ဒီတော့ကတော့သူမောင်းတင်သွားတာယဟန်ဂေါရမကိုပြောလိုက်မယ်မြတ်စွာဘုရားကကာယကံဝစီကံမနောကံဆိုတဲ့အထဲမှာမနောကံကအပြစ်ကြီးဆုံးလို့ပြောတယ်နိဂန္ဓတို့ဝါဒတွေကမနောကံကအပြစ်မကြီးဘူးကာယကံကအပြစ်ကြီးတယ်ကံကိုလည်းကံလို့မပြောဘူးဓာန်လို့ပြောတယ်ဌန္တကာယဌာနကိုတိလက်ရောက်လောက်တာအပြစ်ကြီးဆုံးပဲမြတ်စွာဘုရားကမဟုတ်ဘူးစိတ်ပါတဲ့ဟာမှမနောကံကမှအပြစ်ကြီးတယ်လို့ဘုရားဟောတာ။အဲ့ဒီမှာသွားပြီးတော့ယဟန်ဂေါရမရဲ့ဒီအယူဆကိုစိတ်တကောင်ကိုအမွှေးကနေဆွဲပြီးတော့ရမ်းလိုက်တယ်လို့ယဟန်ဂေါရမကငါရမ်းပြမယ်ဆိုပြီးသွားတဲ့လူဘုရားနဲ့လည်းတွေ့ရောတခါလဲဘုရားရဲ့တပည့်တော်ကဖြစ်သွားတယ်။နိဂန္ဓဝါဒကိုစွန့်ပစ်လိုက်ပြီးနိဂန္ဓတွေတောင်အိမ်မှာလက်ခံတော့တဲ့အနေအထားဖြစ်သွားတယ်။အဲ့ဒါပြောတာနော်။နောက်တစ်ခါတာဝတိဒီသာသကျူပြည်ကဘုရင်ရဲ့တားတော်တပါဗိမိသာရကြီးရဲ့တားတော်တပါအဘယမင်းသားဆိုတာရှိတယ်အဲ့ဒီဘယမင်းသားကိုလည်းပဲနိဂန္ဓနာတဗုဒ္ဓတို့ကနေပြီးတော့အဘယမင်းသားအဲ့ခေါရမဖျားစီသွားပြီးတော့မေကွန်းတစ်ခုသွားမေးတဲ့သင်ပေးတာသူတို့ကသွားမေးတဲ့မေးလို့ရှိရင်ဗာမေကွန်းမေးရမလို့ဆိုလို့ရှိရင်အရှင်ဘုရားဟာသူများမကြိုက်တဲ့စကားကိုပြောသလားမပြောဘူးလားလို့မေးတယ်မေးတဲ့အခါကျတော့မပြောဘူးလို့ပြောလို့ရှိရင်အရှင်ဘုရားဘာလို့ဒီဝရတ်ကိုအာပါယိကောဒီဝရတ်တော်ဒီဝရတ်ကြီးငရဲကြမှာပဲကုစားလို့မရဘူးအတိတ်ကိစ္စပြင်လို့မရတော့ဘူးလို့ဘာလို့ပြောတာတော့ပေါ့အဲ့ဒါနဲ့ဆွဲချက်ချနော်ပြောတယ်ဆိုလို့ရှိရင်လည်းဖျားပြစ်နေပြီဘာလို့သူများအပြစ်တွေပြောရသလဲမပြောဘူးဆိုလို့ရှိရင်လည်းအပြစ်နဲ့တင်မယ်ပြောတယ်ဆိုရင်လည်းအပြစ်တင်မယ်ပေါ့ဘယ်လိုမှမထွေးနိုင်မအံ့နိုင်ဒီစကားကိုပြောလို့ရှိရင်မြတ်စွာဘုရားကိုအပြစ်တင်မို့ဆိုပြီးတော့လွတ်လိုက်တာလွတ်လိုက်တဲ့အခါကျတော့မြတ်စွာဘုရားစီရောက်တဲ့အခါကျတော့ညစာဘုရားကိုဆွမ်းစားပင့်ဆွမ်းစားပင့်တော့ဘုရားအိမ်ကြွလာတယ်။အ
เองจ้าละสมัครกับปีเด็กอะไรเบียร์ไม่ได้กับยาสาวยาไม่ได้ใช่ไหมยาเลยตุ้มยาไม่ใช่เด็กสักอะไรกูเจอแล้วยาสาวยาบาปใช่ไหมตรงแต่ที่ชอบเจอรู้เพียร์มาเลยเจอได้ยังเจอไม่มาเจอได้ยังไม่เจอรู้เจออะไรเด้อคือไม่กูอ่ะช่างได้มีได้เพี้ยตัวแต่ที่ชอบมาหัวกูรู้สูรตัวนอกแท้กันนี่ลูกคะแนนบ่รู้ผิดตัวรอเลยอ๋อนี่กันน่ะนี่ตั้วไปกว่าได้เตบีบ่พญาอ่ะดีรู้ผีไล่ได้ไอ้คันจ้ะรอตรุပြောขึ้นเนี่ยอภิเทศน์สกาแล้วถ้าဝင်ลงไม่ย่าหรอกูนี่หาตะทิชะไม่ပြောไหนมูပြောได้ยังပြောไม่ပြောได้ยังไม่ပြောกูสวยอธิบดีผีไล่ได้ไอ้คันจ้ะตรุติ่มแม้อภิเทศน์หมู่อ่ะล้วยตัวเอ้อหลูเวอติภันตกะหลูสวยตะจี้เตียวก็เลยเว้ยชวาตะจี้เตียวก็เลยเว้ยนักศาสดาก็อภิเต็มหมดตะคาร้องอ่ะตรุณีเนี่ยนิกันดาตัตตะพุทธะรู้ณีเนี่ยนาลันดะမျိုးဟာอสาเยสาคောင်းมาပြီးတော့โมกောင်ยีชาဖြစ်นักศาสดาก็ไอ้ใบကိုจั่วลาပြီးတော့ซ้นขันซ้าတယ်ซ้นขันซ้าတော့ตั้วပြီးတော့อภิเต็มไข่เนี่ยป้ออရှင်พญาဟာလူတွေကိုตนาแง่ญ่าတယ်လို့ตนาแง่ญาหมู่ကိုฉิม้วนเนี่ยဆိုတာဟုတ်ล่ะဟုတ်တယ်အဲ့ဒါလို့ဟုတ်ရင်ဘာဖြစ်လို့လူတွေဒုက္ခရောက်နေတဲ့စီမှာไล่ပြီးတော့ဆွန့်ခံစားရတယ်လို့ပြစ်တင်ပဲပေါ့ဟောဖះလဲလာရောအဲ့လို့သွားလျှောက်တယ်လျှောက်တော့အရှင်ဘုရားတတ္တဝါတွေလူတွေပေါ်မှာตนาဖို့အရှင်ဘုရားဟောသလားตนาတဲ့စိတ်ရှိတာကိုฉิม้วนသလားဆိုအေးฉิม้วนတယ်ဒါဖြင့်အရှင်ဘုရားဘာဖြစ်လို့ဒီဒုက္ခရောက်နေတဲ့လူတွေစီမှာလာပြီးတော့အရှင်ဘုရားတတ္တဝါတွေလူတွေအိန္ဒြေသားတွေပို့ပြီးတော့ဆင်းရဲအောင်ဒုက္ခရောက်အောင်အရှင်ဘုရားလာပြီးတော့ဆုံးခံစားရလားလို့ပြစ်တင်တဲ့အခါမြတ်စွာဘုရားကဘာပြောတော့ဆို60တကဘာမှာတဲ့ဒီကဘာကနေပြန်ကြည့်လိုက်လို့60တကဘာထဲမှာအိမ်မှာကြက်ပြီးသားထမင်းလေးတလုံးတစ်ဆုပ်လောင်းလို့ဆင်းရဲတဲ့လူဆိုတာမရှိဘူးတဲ့နော်ဆွမ်းလောင်းနေဆိုတာတစ်ဆုပ်တလုံးတစ်ဆုပ်လောင်းတာလေအဲ့ဒီတလုံးတစ်ဆုပ်လေးလောင်းလို့ဆင်းရဲတဲ့လူဆိုတာမရှိဘူးတဲ့အဲ့ဒါတွေမကဘူးလောကမှာစိစိဥစ္စာတွေချမ်းသာကြတယ်ကြွယ်ဝကြတယ်ဆိုတဲ့လူတွေဟာအားလုံးဟာဒါနကောင်းမှုကြောင့်ကြွယ်ဝချမ်းသာကြတာတဲ့အဲ့ဒီဒါနကောင်းမှုကြောင့်ကြွယ်ဝချမ်းသာလို့လူရဲ့တန်းတဲ့ပုဂ္ဂိုလ်တိုင်းပုဂ္ဂိုလ်တိုင်းဟာပို့ပြီးတော့သာချမ်းသာလာတယ်ပစ္စည်းပြတ်တယ်ဆိုတာဒါတွေကြောင့်ပြတ်တာမဟုတ်ဘူးလောကမှာပစ္စည်းပြတ်ခြင်းအကြောင်းတွေကတိုင်းပြည်အုပ်ချုပ်တဲ့မင်းတွေကတိမ့်လို့လည်းပြတ်တယ်သခိုးတွေများတိုက်ယူလို့လည်းပြတ်တယ်မီးလောင်လို့လည်းပြတ်တယ်ရေမျောလို့လည်းပြတ်တယ်ကိုယ့်ရဲ့လုပ်ငန်းတွေမအောင်မြင်လို့လည်းပြတ်တယ်ကိုယ့်အမျိုးထဲမှာဒီမိသားစုထဲမှာပစ္စည်းကိုသုံးဖြုံးတတ်တဲ့ပုဂ္ဂိုလ်ပေါ်လာလို့လည်းပဲပြတ်တယ်တဲ့အထာသူတွေမှားပြီးတော့လည်းပဲဆုံးရှုံးပြတ်ပြားတာရှိတယ်နောက်ဆုံးတော့မမြဲတဲ့သဘောကြောင့်ပစ္စည်းပြတ်တာတဲ့တလုံးတဆုပ်ဆွန်းလောင်းလို့မွဲသွားတယ်ဆိုတာဘူးမမရှိဘူးတဲ့60တကဘာမှာဘယ်သူမှမရှိခဲ့ဘူးတဲ့အဲ့ဒါကိုငါကိုသူများတွေရဲ့အမျိုးအိမ်တော်စုတွေဒုက္ခရောက်အောင်ဆုံးခံစားတယ်လို့ငါ့ကိုဆွဆွဲမယ်ဆိုလို့ရှိရင်အဲ့ဒါမှားတဲ့အမြင်ပဲတဲ့အဲ့ဒီအမြင်ကိုမစွန့်မဲနဲ့နေရင်ဒီပုဂ္ဂိုလ်ဟာသိရင်အပင်ငယ်ကြမှာပဲလို့ညွှန်ဆိုပြအဲ့ဒါလို့ဟောလိုက်တဲ့အခါကျခုနအပြစ်လာတင်တဲ့အတိပန္နကဆိုတဲ့တကြီးဟာသဘောကျပြီးတော့ဘုရားဘာသာဖြစ်သွားတယ်ဒီလိုဆိုလိုတာပေါ့နော်ရသော်ဗျာနဲ့တွေးလိုက်တာနဲ့တပြိုင်တည်းအပြစ်တင်တဲ့လူတွေဟာနောက်ဆုံးမှာပြောင်းလဲသွားကြတယ်ဓာရီကိုမြင်ပြီးတော့ခဏကပြပိုက်ကပြောတာအဲ့ဒါလို့ပြောတာကိုဒီဇာနုသောဏိပုံသားကြီးကအမတန်မှသဘောချပြီးတော့နမောတတအယပါယဥဒန်းကျူးတယ်ဥဒန်းဆိုတဲ့စကားလုံးကရင်ထဲမှာမဆန့်လို့အန်ထွက်လာတာကိုဥဒန်းလို့ခေါ်တာပိဋိအရှိန်ကြောင့်နှလုံးထဲမှာမဆံ့ဘူးသိမ့်မထားနိုင်လို့နှလုံးထဲကရှံထွက်ပြီးအန်ထွက်ပြီးတော့ပြောတဲ့စကားမျိုးကိုဥဒ္ဒံသိကျေနပ်ပြီးတော့ဘုရားကို
นโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะဆိုပြီးတော့၃ညင်ရွတ်ပြီးတော့ဖျားကြတော့ပြီဖျားနဲ့တွေ့ချင်လိုက်တာစကားပြောချင်ပါတယ်လို့အဲ့ဒါလို့ပြောပြီးတော့သူဖျားเจ้าတော့ရောက်သွားတယ်ရောက်သွားတဲ့အခါကျတော့လမ်းမှာပီလောတိကပရိဗိုက်နဲ့သူနဲ့စကားပြောတဲ့အခြေတင်တွေကိုမြတ်စွာဘုရားကအလုံးလျှောက်တယ်အဲ့ဒီလျှောက်တဲ့အခါမှာမြတ်စွာဘုရားကအေးသူပြောတဲ့ဆင်ခြေရာဆိုတာမပြည့်စုံသေးဘူးတဲ့ဆင်ခြေရာဥပမာမပြည့်စုံသေးဘူးတဲ့ပြည့်စုံတဲ့ဆင်ခြေရာကိုနားထောင်ခြင်းဘုရားပြောမယ်သူပြောတဲ့ဆင်ခြေရာမပြည့်စုံသေးဘူးပြည့်စုံတဲ့ဆင်ခြေရာဆိုတာဘာလဲလို့ဆိုတဲ့အခါဆင်တော်မှာဆင်နေကိုလေ့လာနေတဲ့ပုဂ္ဂိုလ်တယောက်ဆင်နေရဲ့အကြောင်းကိုလေ့လာနေတဲ့ပုဂ္ဂိုလ်တယောက်ကြံ့ကျင်တဲ့ပုဂ္ဂိုလ်တယောက်ဆင်တော်ထဲဝင်လိုက်လို့ဆင်နေပေါ်တဲ့တောထဲရောက်တဲ့အခါမှာဆင်ခြေရာကြီးကိုတွေ့တွေ့တဲ့အခါမှာဆင်ခြေရာကြီးကအတော်ကြီးတာကြီးတော့ဆင်ကြီးကတိတ်ကြီးတာပဲလို့သူကမဆုံးဖြတ်သေးဘူးဘာဖြစ်လို့မဆုံးဖြတ်တာတော့ဆိုတော့ဝါမဏိကာဆိုတဲ့ဆင်မတွေရှိတယ်ခြေရာကြီးတွေကကြီးတယ်အကောင်ကတိတ်မကြီးဘူးအဲ့တော့ဝါမဏိကာဆိုတဲ့ဆင်မရဲ့ခြေရာလည်းဖြစ်နိုင်တယ်ပေါ့အဲ့ဒါနဲ့သူကဆင်ကြီးကြီးလိုက်တာလို့မဆုံးဖြတ်ဘူးရှေ့ဆက်ပြီးတော့ကြီးကြီးတဲ့အခါမှာနောက်ထပ်ဆင်ခြေရာတစ်ခုတွေ့ပြန်တယ်ဆင်ခြေရာတွေမကဘူးဘာတွေ့တော့ဆိုဆင်ကသူ့ကိုယ်နဲ့တစ်ပင်နဲ့အရာဖြေပြီးတော့ပုတ်သွားတဲ့နေရာမှာတွေ့အဲ့တော့ဆင်ရဲနဲ့ပွတ်တယ်ဆိုတော့အောက်ကလည်းဆင်ခြေရာရှိတယ်အပေါ်တစ်ပင်မှာလည်းဆင်ပွတ်ထားတဲ့နေရာတွေ့တယ်ဆိုတော့ဟာဒီဆင်ကြီးကတော့ကြီးတယ်လို့သို့တော်လည်းမဆုံးဖြတ်သေးဘူးဒီလိုနေရာမျိုးမှာတဲ့ဆင်ကြီးကအကြီးကြီးဟုတ်ချင်မှဟုတ်အောင်မေနော်ကာလာရိကာဆိုတဲ့ဆင်မျိုးတွေရှိသေးတယ်တဲ့အဆွဲကအပေါ်တစ်ချောင်းအောက်တစ်ချောင်းနဲ့အဆွဲကြီးတွေကမညီမညာဖြစ်နေတဲ့ဆင်မျိုးတွေဟာလည်းပဲခြေရာတော့ကြီးတယ်အရက်တလောက်မမြင်ဘူးဆိုတာဆုံးဖြတ်ပြီးတော့ရှေ့ဆက်ပြီးတော့ဆင်ခြေရာတစ်ခုရှာအဲ့ဒီဆင်ခြေရာလည်းတွေ့တယ်တစ်ပင်မှာပုတ်ထားတာလည်းတွေ့တယ်နောက်ဆုံးမှာအစွဲနဲ့တစ်ပင်ကိုထိုးထားတဲ့နေရာလည်းတွေ့တယ်ထိုးထားတဲ့နေရာတွေ့တော့အဲ့ဒီ၃မျိုးတွေ့တဲ့အခါဒီဆင်ဟာကြီးတယ်ပေါ့ကြီးပြီမဲ့တော့တကယ်ဆင်မြောင်ကြီးဟုတ်တယ်မဟုတ်ဘူးဆိုတာပြောလို့မရသေးဘူးတဲ့ဘာဖြစ်လို့လို့ဆိုကနေရုကာဆိုတဲ့ဆင်မမျိုးတွေရှိသေးတယ်သူတို့ကအရအမောင်းနဲ့ကောင်းတယ်နော်အရအမောင်းနဲ့ကောင်းတယ်ခြေရာလည်းကြီးသေးတယ်သို့တော့ဆင်မြောင်ကြီးမဟုတ်သေးဘူးဟုတ်ချင်မှဟုတ်အောင်မယ်ဆိုမဆုံးဖြတ်ပဲနဲ့ရှေ့ကိုဆက်သွားကြည့်ရှေ့ဆက်သွားတဲ့အခါဘာတွေ့တော့ဆိုကြီးမားတဲ့ဆင်ခြေရာကြီးလည်းတွေ့တယ်ဆင်ကနေပြီးတော့အရာဖြေဖို့တစ်ပင်ကိုပုတ်ထားတဲ့နေရာလဲတွေ့တယ်အစွဲရာတွေလဲတစ်ပင်မှာသွားတွေ့တယ်သူချိုးချထားတဲ့တစ်ကိုင်းတွေလဲတွေ့တယ်နောက်ဆုံးမှာဆင်ကြီးကတစ်ပင်အောက်မှာနားပြီးတော့ရက်နေတာအိတ်နေတာထိုင်းနေတာကိုလဲဆင်ကောင်ကြီးပါတွေ့ရအဲ့ဒီကြတော့မှဒီခြေရာဟာသူ့ခြေရာပဲလို့ဆုံးဖြတ်တယ်ဆိုလိုတာကဆင်ကောင်ကြီးတွေ့မှခြေရာရှင်ဆင်ကောင်ဆင်ဆိုတာကိုဆုံးဖြတ်လို့ရတယ်လို့ဒီလိုပြောတာเนาะအဲ့ဒါကိုပြောတာအမကင်းစဉ်ပစ္စခဉာဏ်အမြင်ဆိုတာပစ္စခဉာဏ်အမြင်ကိုယ်တိုင်မြင်ပြီဆိုတော့မှဒီစဉ်လို့ပြောလို့ရတယ်အဲ့ဒါနဲ့ပတ်သက်ပြီးတော့မြတ်စွာဘုရားကမြတ်စွာဘုရားကိုဘုရားရဲ့တမတမုဒ္ဒဆိုတဲ့ဂုံတရားရဲ့သက္ခတဆိုတဲ့ဂုံတန်ခါရဲ့သုတ်ပတိပန္နဆိုတဲ့ဂုံတေချာတိဖို့ဆိုတာဒီစင်ချေရာကိုကြည့်ပြီးတော့စင်ကိုဆုံးဖြတ်လို့မရသလိုပဲတဲ့တမန်လေးနဲ့ဆုံးဖြတ်လို့မရဘူးလက်တွေ့ပစ္စခဉဏ်နဲ့မှဆုံးဖြတ်နိုင်တယ်ဆိုတာကိုရသော်ဗျာကဆက်ပြီးတော့ဟောပါတယ်အဲ့ဒီဆက်ဟောတာကိုဘုန်းကြီးတို့လက်ဖြင့်ကကြတော့မှဒုတိယအပိုင်းအနေနဲ့ဒီတုတ်တန်ကိုဆုံးအောင်ထပ်ပြီးတော့ဟောမယ်အခုကရှေ့ပိုင်းကိုဟောတာအေးဒါကြောင့်မလို့တရားချက်ခင်သူတော်စင်ပရိသတ်ပေါင်းတို့ဗုဒ္ဓရဲ့တမတံဗုဒ္ဓဓမ္မရဲ့သက္ခာတတန်ခါရဲ့သုတ်ပတိပန္နဆိုတဲ့ဖရာတရားတန်ဃာတို့ရဲ့တကယ်အစ်စ်မှန်တဲ့အည်သွေးတွေသိဖို့ဆိုတာပစ္စခဉဏ်နဲ့မှသိနိုင်တယ်အနုမဉဏ်နဲ့သိတာဟာအနုမနဉဏ်နဲ့သိတာဟာသာဝရမှန်ကန်တဲ့အသိတော့မဟုတ်သေးဘူးဒါကြောင့်မို့
พงศ์ยืดเรื่อยๆพิเศษขันยันเนติอังโจซาอัตโตจามาพิเศษเดือดกุศิกุศิตวจาวิเช่นจันโจกอัตโตมุนัยยาบาสิอามาเกนเซนพิเศษขันยันอันยันอับไบนิสุลักฮัตติกระโดบมาตุอันนี้ชดยานเชื่อไว้กูมันนี่ก็ฮอบีตัวบีฮัตติกระโดบมาเซนเชียเนี่ยอุปมาบีบีดอกฮอทาร์เรตเอาดันนักคูชิเอริเอาดันนักคู่เอาดันนักคู่สุลักเอาดันนักคู่มหาลุอันนี้นามะเควชาบีดอกตั้งอาณาจักรเซียริกะมาตาทากิจาเร่สุลักษณ์ปิโรปมาดุสุระยศพยาเยขุนยีรินเนปัตเตปิโรยศพยาเยญาญีญาณเลรินเนปัตเตปิโรพุทธธรรมเยพุทธศาสนาเยจินเซงโกอธิกทาปิโรขอตวาระเถมหาหัตถิปโรปมาตุจาရှင်သာရိပုတ္တရာကဟောတာဖြစ်တယ်ဓာတ်လေးပါးကိုအဓိကထားပြီးတော့ဓာတုကမ္မထာအနေနဲ့ဟောထားတာဖြစ်ဒီနှစ်တော့မတူညီတဲ့ထူးခြားချက်တွေဒီလိုရှင်းအခုဒီနေ့ဟောတဲ့တုတ်တန်ကသုလဟတ္ထိပရောပမတုတ်မြတ်စွာဘုရားရဲ့တမ္မာတမ္မုဒ္ဒဆိုတဲ့ဂုံတရားတော်မြတ်ရဲ့သက္ခာတဆိုတဲ့ဂုံတဏ္ဍာရီရဲ့သုတ်တိပန္နဆိုတဲ့ခုံယရဏ၃ပါးရဲ့တကယ်အနှစ်သာရခုံနေပစ္စကထင်တယ်သိမြင်နိုင်တယ်ဆိုတာဘယ်လိုမှသိနိုင်တယ်လဲတာမန်ပုထုဇဉ်ပုဂ္ဂိုလ်တွေဘုရားကိုချီးညိုတယ်တရားကိုချီးညိုတယ်တန်ခါကိုချီးညိုတယ်ဆိုတာတရားစွမ်းအားနဲ့ချီးညိုကြတာပြည့်စုံလုံလောက်တဲ့အသိပညာနဲ့ချီးညိုတာမဟုတ်ဘူးလို့ဒီလိုဆိုပါအဲ့ဒါကြောင့်မလို့မင်းကပီလောတိကပရဘိုက်ကမြတ်စွာဘုရားရဲ့ဉာဏ်ဉာဏ်သွေးတွေနဲ့ပတ်သက်ပြီးသူ့ရဲ့ခံမှန်းပြောဆိုချက်ဘုရားဟာတကယ်ကိုသမ္မာသမ္ဗုဒ္ဓပဲတရားဟာသက္ခာတတရားပဲတန်ခါဟာလည်းသုဝတိပန္နတန်ခါလို့ဆိုတာသူထောင်လန်းသိရှိရတဲ့အချက်လေးချက်ကိုအခြေခံပြီးတော့ဆုံးဖြတ်တာဖြစ်တယ်ပေါ့အဲ့ဒီလိုဆုံးဖြတ်ချက်ကိုမြတ်စွာဘုရားကဒါဟာမပြည့်စုံသေးတဲ့ဆုံးဖြတ်ချက်ဖြစ်တယ်ပေါ့ဒီတဲ့လေးနဲ့ထားတယ်အများကြီးကြံသေးတယ်စင်ချေယဥပမာဟာမပြည့်စုံသေးဘူးဆိုပြီးတော့ဇာနုတောနိပုံနာကြီးကိုမြတ်စွာဘုရားကဆက်ပြီးတော့ဟောတယ်တရားစင်တော်တွေဝင်ရောက်ပြီးတော့စင်နေဖန်းတဲ့အတ္တပညာတော့မဟုတ်စင်နေအကြောင်းကိုလေ့လာတဲ့ပညာရှင်တယောက်စင်ချေယာကြီးကြီးကြီးတွေ့တဲ့အခါကျအတန်ကြီးမားတဲ့စင်ချေယာကြီးတွေ့လိုက်တဲ့အခါဒီစင်ကောင်းကြီးဟာတော်တော်ကြီးတဲ့စင်ကောင်းကြီးပဲလို့ခေါင်းတောင်ရှစ်တောင်မြင့်တဲ့အမတန်ကြီးတဲ့စင်ကြီးပဲလို့ကျွမ်းကျင်တဲ့ပုဂ္ဂိုလ်ကခြေရာမြင်ယုံနဲ့မဆုံးဖြတ်ဘူးတဲ့။ဘာဖြစ်လို့တော့ဆိုတော့ခြေရာကြီးတိုင်းဆင်ကောင်းကြီးတာမဟုတ်ဘူး။ဝါမဏိကာဆိုတဲ့ဆင်မမျိုးတွေဟာပူကွားကွားနဲ့ခြေရာအမတန်မှကြီးတယ်တဲ့။ဒါကြောင့်မို့အဲ့ဒီဆင်မျိုးလည်းဖြစ်နိုင်သေးတယ်။စူဇန်လေးလား။ဆင်နဲ့ပတ်သက်ပြီးတော့ကျွမ်းကျင်တဲ့ပုဂ္ဂိုလ်ရှင်းဆက်ပြီးတော့ကြည့်လိုက်တော့နောက်တစ်ခါကျတော့ခြေရာအပြင်ဘာကိုမြင်ရတော့လို့ဆိုတော့ဆင်းနေဟာရတဲ့အခါသူတို့ကိုသူတို့တစ်ပင်နဲ့ပုတ်လိရှိကြတယ်အရာဖြောက်တဲ့နည်းဒီတုတ်တံမှာအရာဖြောက်တာကိုနိတိဝိတလို့ခေါ်တယ်သူတို့အသုံးပြုသွားတယ်ပေါ့သူတို့မိဝဲတယ်ဒီခန္ဓာကိုယ်ကြီးကိုရာယန္တာတွေကိုပျောက်ဖို့တစ်ပင်ကြီးနဲ့ပုတ်တဲ့နေရာခြေရာတွေမကဘူးတစ်ပင်ကြီးနဲ့ပွတ်တဲ့နေရာမြင်တော့ဟာဒီကောင်ကခြေရာလည်းကြီးတယ်အရာလည်းနည်းနည်းထွားတယ်ဆိုတာသိခွင့်ရတယ်ဒါပေမဲ့ဒီလောက်နဲ့ပဲဆင်ကြီးတိတ်ကြီးတယ်လို့ဆင်မြောင်ကြီးလို့ဆုံးဖြတ်ချက်ချလို့မရသေးဘူးတဲ့ရှင်းဆက်သွားတဲ့အခါကျတော့
นั่นคือบาตรที่ตรีรงสรที่เป็นพุทธะเนี่ยยานิมกาวูเอสเวนเนทูความบีโรซาดาวทาร์เนที่เป็นยิ่งเซนเนลามบีโรทูทาร์เนียริวาตรีเรียกข้าจักที่ต้องอยู่ตรีวิสเรียกข้าจักมาโอดิเซนียตัวจีบีโลจีเรโลที่ลูกย้อนในนอเลเวตเกสเซนยองจีโฮมโฮกาตุสมชาเชมยานในนิวริปัจจุบันเราสโลเชนกระนุกาสุเรเซมาริทวาจายเนทวาจายเนอสเวกะเนเนลิเวอสเวเชจิมาเวเนอสเวกะอภัยงานเนี่ยผู้ลีทวัดตลบเวอสเวงกขลีรีเนี่ยทูรันเลพเชนายเนี่ยเอร่าเนี่ยเชื่อเสบีรตัวไล่เดข้าจาเชียร์เลดด้วยเด้ขณะกูติเป็นมาพุทธาเร่เนียวเลดด้วยเด้ส่วนเนติข้าวคนกูทูทาราเลดด้วยอะไรแต่เรื่องกาวติไก่นี่โชว์บีโร่เซงเอาหนี้จะคือลงกูเซงหนี้จะเข้าลงกูบ้าอาบังพี่นานี่รักกูด้วยเลยอะไรข้าจารุมาตัวสมชัดเช็ดชาเลยอ๋อดีเชียร์ฮะตุเชียร์เว้ยทีลูกจะมาเอาเมียมาไปสมชายเชื่อสุราชานัยถ้าเขาเจอเราเป็นเสกข้าสุกูเรียนเมียมาแต่ยันเนี่ยปัตเตลลาลูชินเลยทีลูกเว้เป็นเสกข้าเนี่ยเมียนเนี่ยมาสมชายเชื่อชาลูยาเชียร์ลีด้วยบีโร่เสียงยิ่งลูกเจ้าลูกมียาบูดเอร่าลูกเว้ยศวภิยาฮะปัญญายีชินยศวภิยาที่เก่งกรมยาเย่ปัญญายีชินเนี่ยพยายามจีนอยู่ในปกุรีแต่แกปัญญาสีดีกันยศวิยาโก้เลสชอบีพยายามจะไปขันตัวเรื่องสุดเลยอันนี้ท่าเลยฮะเชียร์ด้วยวิโรสมชาติตัวโมลาวไปสีเลยใช่ไหมเส้นทางเสียดีมีอะไรสีดีเลยสุดแล้วสับปีละห่อละเอร่าโก้ยศวิยาก็ตอนนั้นปีปีส่งส่งติดต่อกันมาหาจัดเวทุกธรรมะเวทีพิมยศพยาหอเรติยาโรดีฮะเช่นเสงะที่ใดไหมยศพยาเยเช่นเสงะตีลากะสาเรตีลาบีเห็นตมารีเช่นเสงเช่นเนปีเรขามาวิปัตนาเช่นเสงเช่นโนนาสมารัตเมรัตภูสุเรขามาลังสมิถ้าจำว่ารัตภละปริโยตานังตาตนาตาสนาโดยลังสาวหารัตภูมิเช่นเดียวปัญญาหารัตภูมิรัตภูมิยังไม่เช่นตาสนาเยลังสาวหูยังได้บุญรู้ที่เราสอนอีดังจะมาลุยสอบยังกะเส้นเอาหนี้เชียร์กูด้วยเด็กคำทุเชียร์เช่นเส้นกูและด้วยจ้าจ้าสมพันในบุอกองด้วยดีแท้อ๋อเซงเอาหนี้กูเมียดีที่อ๋อสงสารทอดล้ำได้ลูกเอ๋ยแต่ยาระมันเนี่ยปัดได้ดีหรอเนื้อสอบยาเย่ตามาตามุดักคงแต่ยาเย่ตะขาดักคงตั้งอะไรเย่ตุบดีปานักคงสุราพี่พี่สงสงเนี่ยแต่แกกูสมชัดเช่ทาวระสมชัดเช่เพียงตีในมวยด้วยฮอริจินเซนนี่เนี่ยเช่นเล็กสุสานชาบุยเด็ดตัวยศพยาที่เราดันหอดเอร่าจะมุเบียสัตหารุ่งสุอีดาจะทากันโดนล็อกอุปสติที่เช่นนี้เช่นไหนน่ะล็อกมาพยายามป่วยมาเช่นนี้ยาที่ที่อะไรกันเลยพยายามป่วยมาพยายามป่วยได้ที่ไหนสักมือสินะถ้าจะมุลุพยายามป่วยเนี่ยเชิงอ่ะสัตเต็มบีร์เชื่อข้างก็สาบีรอเปลี่ยวมาลูกคิดเช่นนี้ก็คือยศพยาก็สาบีรอฮอร์ล็อกมาแต่ทางก็ด่าลูกคอเลยพยาสูสูนายเอาแต่นิลันได้เช่นเดียวกันบีรอพยาเชื่อยาวลาได้ปกติอูล็อกมาปอลาเรสุเรนี่เอริลูกพยาสูเรปกุฎุปกุมยามาพยีเชียฮะ
กูมีสิเดสุรามอาลูกเราว่าเราเนี่ยดีเลยนะกูมีสุดีมาอาลูกชงงบีรอบเจอเลยกูมีอะไรหันตามาตามเราด้วยศาสนาตามปานโนซาเลยกูมีที่กูนี่ก็เลยเด็กคนนี้เด็กคนสั้นๆนี่เด็กตัวเล็กๆจ้ะบารมีเจ้าหนูพยายามจะเด็กคำเชื่อจะบารมีกิเลสอะไรกูเผชิญไปได้ที่กัจจากิเลสอะไรเผชิญไหนมากิเลสอะไรก็เกิดหัวท่าดีด้วยจ้ะมันเดียสระตีบมือถ้ายังมุเชื่อจะกิเลสอะไรกูเผชิญได้สุดเลยได้เป็นเนรหันเราโลกมาพยายามสูเรปกุหะกิเลสอะไรเนี่ยวิเรปกุกิเลสอะไรก็จะไม่เผชิญบีเรปกุพยายามเองเราลูกเผชิญบีเรปกุมาตามมาตามบูดะอามาเดียวก็โกรันตีเรปกุเช่นเราลูกตีละฮาเลเวตามมาเนตีละรามอบูเวสัสสระนัตตันปันโนเจเนเลเจเนเชื่อกันเป็นยังก็ทราบอยู่เป็นยังยัดเดินเลยพี่พี่ส่งส่งเพื่อนละมาที่เราเยี่ยชินสินายเนี่ยเนาะไปสั่งสอนนัดทำไปเนาะเอ้อเนาะเจนเนาะอดีตเป็นยังเนาะอดีตเป็นยังไปสั่งเจนสอนนั่นเนี่ยพี่ส่งมีส่วนตุกตอนั่งส่งเอายอบีเดปปปปยอยอพี่พี่ได้ปกโกลุที่เราได้ไปถ้าว่าต้องการในบ้านนั้นกิสติดีตุกตัวสุระอมีนพิสุงตัวบีโรนั้นสุที่ยอบีดาปโกโลที่ลุกพิวาแต่นี่อาเป็นเจ้าแม่สวยนะได้เวรีมีมีพูนนะบ่บางการนี้สกาวสุเรลุที่ลุกได้เวรีพูนแล้วสัสจิลังเดสุโรสินอดีปัญญาอจินสารนาเนี่ยปิปิสุเนี่ยปโกหาตุปันดังโอยาวสิบีดาปกุพิเตตุกตโตอามีนปิโสมีดาพิเตเอรุอามีนปิโสเนปกุมะกุติทาเรติยาเรุแต่เพื่อการนั้นเนี่ยเอาสมัติตนเดินในเนปกุพิเตโลกาจีจังโอก้องตีเนปกุพิเตแต่จังโอโลกาวิทูเอโลกาจีจังก้องตีเนปกุมะสมาได้เด็กบุกสมาเรียนยามาเอาเมียมุยานในเนสอันเอาดรอปุริตาธรรมตาเอาเมียมีสมาในเนปุกุตาเนโลกามาอุสังเสวยเล่าในเนจะเกิดเสียชีพเดียดตัดหาดีวะมโนตาเอเสียชีพส่วนตัดวารีกุตีองจบยานในลุพุทโธเทศาลีบามันยาวตีสิเอรุณที่สี่เด็กปกุหะปารวีรีพิจิณลาลุสวัยตัดดีรีเมตามีมาลุที่สี่นายนับเสด็จสุขีน่าสมะปะกาวาอาลุยะปะกาวาติกรุสุเรตัยปะกาวาติกุรุตะเกศยาจีเบะน้องปงกันเนี่ยพิจิณเนี่ยปกุมยาจีเบะลุฮอร์ลุพยาเยคงนอริฮะตะคุเนตะคุสัสสะปีโรจิญโยโรยานะบ่เอรุณปกุมิโยมะพยาลุขอนายเนลุโลกามาเอรุลุยิชินสีเดปกุริปกุตุมยะหาปุ่นปอนาเรคาสีเดปอาวุลุรุสุยินตามาอาภิญเจ้าจารเดปกุริอาเลตุเลปุระนาเลปุระปุระอภิจิญญาธาเดปกุริอาสีจาระเอรุปุระอภิจิญญาธาเดปกุริอาทียิชินีเนสีเอลาลุตัยดาบุยาด้วยยะสัพยาทียิชินีทุพโหดก็มีโลกมาพยาปวนละพยาปวนละปีเดียกันที่ได้นิราลาลุสมโหพยาปวนละรอโตอิมังโลกะฮอริโลกะจีจาวจ้าจานันนะตยานเบญญาติสิกัตวะปวิเดดีโลกะจีจาวกงเซนอองติปิกูไรติปิโรมะยัสสะพยาโลกะจีมาเตยธรรมะก็ขอสรุปแล้วก็โลกมาพยาสุเรปุกุปอลาเรปอลาบีโลกอาจารย์กังวลตีเลยตีเลยข้ามาพาลุเลยโตธรรมันทีเด็ดที่ที่ยารมากุขบโยเรขบโยเรที่ยาฮะ
อาดิกลยานะมิเสกลยานะปริยตานะกลยานะลูกสุดได้มันกันเนี่ยอสามาเลยมันกันเนี่ยแต่ชัวร์อสารเราหดเลยลูกชีเนาใบมาชูตัวเราเลยสิเอรำยมอบุญยศวิยาอสารเลยมันกันเนี่ยก้าวมันเนี่ยอะไรมาเลยมันกันเนี่ยก้าวมันเนี่ยส่งตัดเลยเว้ยก้าวเนี่ยที่ลูกสุดโอ้ตัดทัดตาเบียสนะอันนี้เวลาพิจารณาสังขารนั้นพิจารณาคือว่าลาปริปุณณ์ลุลิริมสีเดพิวาเดพิมาสริยะในบางอย่างจังเจงเลยเว้ยพิชาพิจารณาเตยามิวกุยาสับยาฮอเร่แต่ก็เชื่อกันในสามีรับเจ้าพยาบุญเนี่ยลูกอาจารย์ก็ตีเลยตีเลยข้ามาเตยาฮอเร่โอ้โหเรื่องสุดเลยก็ตีลูกฮอร์เส้นลาเตียริกูฮอร์เลยมาฮู้กูตุ้มยาสีก็จะเส้นกันจ้าเลยจ้าริกูเบียร์เลยมาฮู้กูคู่แรงตีปีโรฮอร์เองตีลูกได้แบบเนี้ยสาบิจังก์มาสัตว์ปีโรตีลูกจ้าท่าเอเดลูพยายามพูดปีโรเตียฮอร์เลยข้ามแล้วก็มาสีจ้าเลยอดีตยังสิเดกังกังเนี่ยปกุริฮะไอริเดียกูจานาคุณยาจาเดบงไอริจานาคุณยาจาเดครามาดีตามันปกุริตามันปกุสุระสิบองยาอาภิญญ์เจ้านิมิวเมนเวมหาบุทุกข์กาลารุงะจินยาจัลลุตัมมัตเตบรมเมนเนมหาบุกาบดีลุสุระตามันปิดุริเอริตามันปีดูดีเด็กก็มีสอบยาเด็กเองก็รำยาเตียกูน่าไล่ยาวีสุเรกับอาเช็ดดูชุ่มชีมุตระสว่างอาริตรมาปอลาเตียนนายาเด็กค่ะยุ่งชีมุยาละเตียนนาเด็กค่ะยุ่งชีบุริยาตราริเตละตราสุระชุ่มชีราเรมหูบูดามันเนี่ยลุสมชาติเลยเว้ยตระไปแต่ยังมุตตาดูตะคาระคาจารอธิมาคาลุตเอาเนี่ย resolution สมชาติดามันเนี่ยลุยศวิยาฮอร์เรเดียร์กูนาบีโรมาไงท่านลุยงจีเจนสมชาติเชนสุเรตระสว่างอาวุยักษ์ยาตัวเรียกอาจารย์เอริตราสวาอาเนดูกับเซนซาเร่ปาริเซนซาโรกูยังบอกว่าชินิวเซนซาตัมบาโดกราวาโดรโซเปโตกูยังบอกว่ากูเซนซาจีเนี่ยสอบยาฮอเรเตียริกาเปลือดยาดีฮอร์เรอร์องโนสอบพยานกับทุ่งสันฮอร์ดูสิหน้าเมติลูไรลูไรไรนานในมุ่งด้วยฐานะกระทาสระฮอร์ลิชิปีแรกขาจัดตีลากระทากูฮอร์ฐานะตีลาเนี่ยเป็นส่วนยังนับยี่ชั้นอาสระมาแค่ยังมุ่งลุแต่กากระทากูฮอร์ปีแรกขาจัดออกมาเพราะเวชั้นอาชั้นอากามกุลอายุสุราทุกข์อะไรเป็นไหนเนี่ยสุบิโรกามนาอารีนวากัตถะฮอร์ปีแรกข้าจะรู้กามกุลอายุนี้จะสิบเจ็ดนิ้วนี่เด็กปกุริที่เมื่อทวารันสีเดสุบินิขามีอานิตันตากัตถะสุราฮอร์ที่เดียวมีฮอร์เรลูกเป็นพ่อยืดเรื่อยมันสัจจิโรยานะตากะบาโรสิทาวระสวกันนี่เด็กตันยากะสวกันลาเด็กสิเยเนจีริฐานะกระทาตีละกระทาตะกะกระทากามนาอารินวะกระทานิคัมเมอนิตันตะกระทาเอร่าริเนี่ยนูบีโรสิเยอัญญิจิรินาวซงมเพชาปิภุยะสัพยะจูซาผุสินเนี่ยสิกขะเลยะตองจั่งไข่เนี่ยสิกขะเลยะตองดูดิมาสิกขะกะไม่จั่งไข่มูดิจั่งไข่เนี่ยไม่จั่งไข่มูสระกูว่ากูสินซาจิลุลุจุจุสมโลยารมเมสุเรขะ
พี่มาพี่ป้ามาลาสูเนี่ยลุยเสกอดุยสิบงามสิยังพี่ป้ามาลาสูเนี่ยอดุยริเลนารัดมีราดูมีนามีนาเรตาดมีมีนามีนาเรงามสิยังพี่ป้ามาลาสูเนี่ยอดุยริริสิบนั่นสิจะจังไข่บุไม่สิหรอกกูรู้ยี่เลวเด็กครับพี่พี่ตาตาเลวไหนส่วนสิจะเอร์ลูพี่พี่ตาตาเลวไหนส่วนสิอ่ะสิจะจังไข่บุยาลากำลังสิทธาสุริจังไข่มูริยาลาวยศวิญญาหริกทางอาวะกุขอบิโรสิอาริเตลาวดูบิโรเอรุลุลุไลเดข้าจารุจีกามนาอารินวะกัตถากามกุอายุนีเยกุขอขอบิโรกามกุอายุนีกัทวลุนิขมาลุขอเรตมาริจินเจงุจินลุยาลาเรฉันนาดูข้ากามาดูข้าเนี่ยสายเอ็มดามะฉันนาเรนิขามาดูข้าเอ็มดามะฉันนาเรสุระทีลูกามาดูข้าเนี่ยนิขามาดูข้านักหูเชื่อมบีโร่หัวไหลเด็กข้าจ้ากามาดูข้าเย่เจดีกูมีนลาบีโร่นิขามาดูข้าเย่ชูชีสุริกูยาลาสิอาริเตล่ะโองารุขันซานีอะไรฉันนาสุระอะไรก็ฉันนาจีบาลาเอ็มเมเทก็ฉันนามิโอจีบาลาตายามุสระอัลลอฮ์เนรบาลาสุบาดุอเมยูกูคุยงะหายับิโรใกล้เนียดลูกเวดูขันซานีเดกามกุฉันนาสุระอันนั่งลีดินตุยลีลูนีเดอเมยูจิวใกล้โลเลมยาวูเอร่าลีเจลไลใกล้ไลเนตันีกุตัวรีเนยองปารีเนยองลูนีเดคุยลูเวดูดูดูฮะกามกุอายุเยยาดาเบโรมาเลปอมาเลมอบูสุระทบอริปอลาดีที่อ่ะยศวิญญาณหอบีโรเอริกามกุอายุนี้ก็สนุนไล่ลุชินนิขมัตุขาลุสุเรกามกุอายุงั้นทุกข์ว่าไล่ยาลามะฉันนั่งหัวร้อดูเรียสิอาริเตล่ะเตล่ะดีด้วยจังดูเส้นสัตว์เตล่ะเป็นรูเส้นสัตว์ดงโตตัมบาโดคราวาโตเอยาดีทางรูบอกมามีดาสุเนี่ยมีไทยเนี่ยสุราไต่ปีโรจัดเดราเวลุเส้นสามีละเตียทูเชมบุเตียทูเชมเอสุยน่าวิเศษดีเอ็มเป็นนามามีอะไรจัดเดเร่รีสอร์ทโตโตจัดโลบาพเชลัยโตจัดโหดาพเชลัยมามานาริพเชลัยไอตาริพเชลัยมีดาสุเนี่ยนิทัยอะไรบัวฮะรีสอร์ทโตกิลิตามิวริฮะไซปอมมาล้อมโมบีโรสิ่งอันนี้จริงเนี่ยน้องมุขันเนี่ยอะไรอันนี้ทำอยู่ยาวเดียวสุดละตุเส้นรามีละทำยาสอบยาชีวิงหัวทะลุสิ่งที่จังไข่นาเรตบ่าวเปล่าเส้นสัตว์พอบีเราถ้าเกิดเล่เส้นอะไรเนี่ยอบอกาตัวปะเบซาลุลุลลันเนี่ยที่อาดามาเจมบุยามบัวดูรสิบัวกุบยองไลด้าที่แค่กูรู้มีนี่เวน้าวเชไปเป็นฮันดาสีดาตะคุมาเมชิวอบอกาโตปะเปสายามบัวฮะลุยเมญีเนี่ยดูเลยแล้วก็ลุยเลยตะคัดได้ยังจ้ารอชีขันใจอะไรสิอยู่เลยอยู่อะไรเช่นนี้จะจัดเทนนี่บีดอตองโบรุตองโกุลุลุยเมญตะคุยาวตัวไรลุยเช่นอันเดอร์ชิวโลเลวะลาบีดอโฮตายอะไรท่าสุสิฉันนั่งขันใจจ้าเอร่าลูกเวจัดเตะเมียวยวนยักเวเลมาเนียเดปกุฎคู่กันลุ่มเพียงยักตัวเดียกามาสิเทมาลุ่มละเดขันจามูดคู่ขันจายาตันลูกเวตบ่าวเดียมาเลเวโชดูเวอียังบัวสุราเอร่าลูกลุ่มเพียงนี้เวลุ่มละเดเบตัวตัวเบนนี่พามาหน้าวเสดมชิบูสุเรอดุยลีดีเวนลาโอเอริอดุยลีริเวนลาปีเด็กตุสัยอะไรเตล่ะที่อะไรเอาซะน่าสงสารจูซาลาเลยถามยาสอบยาเลทกะมีความตาอะไรมีความตมีดีลูกเวจูซาตัวจ้าเลยตอนนั้นเราเนี่ยจูดีเลยครับที่เชนีมีอยู่เชกันสามีเรายาสอบยาเอเดลุสินซามยันนี่สินซามีปีเลยครับจัดเด็ดเช่นเดียวเนี่ยไอ้เราเนี่ยนี่แหละเพราะว่าตะคือสนุปสนุเดียกามาจิรีนัลส์เราเดียสุรา
มีนาจูโอเลสองอ่ะกูไปใช้นาฬิอาลงโอเลสองอ่ะท่านเจ้าเนเน่ไปพี่ๆยามยามไปพี่ๆกูไปใช้นาฬิกงสองเอ้ยสองเนี่ยยาสองเนี่ยมีนาจูสองเนี่ยอาลงสองเลยสวยเรียบร้อยเลยอาลงสองดีกว่ายามบัวกูกูเปลี่ยนไรเด้ออาเปลี่ยนรู้ยาสับยาฮอเร่แต่แกกูเนี่ยตาราสีเด็ดแต่ยาพิมาสรียาสุราพิบิสุนสุนเจียนรู้ดูบางดูแล้วก็มางานนี้ไม่สุรุ่ยยังจะบอกว่าพอเปลี่ยนเลยนี่ขมันดูข้าวยาบุพิมาสรียาสุเลยไม่กินสิบ้าเมื่อตอนเจนเดียวพี่พี่ส่งส่งเจนไหนมาหมอบุลลลลลลเจนไหนมาหมอบุถ้าเรื่องเจนไหนถ้าเรื่องสมาเวลุสุเรนี่ท่านเนี่ยสมบิลสมมติเปรบีเด็กกรรมกุอายุนิสสามโมงสิบเปรียบีรู้จักอวกันนี่พยองเลยบีรพายส่วนเนี่ยเป็นงานอวกุวไลเด็ดเด็ดอ๋อได้ชี้คันกูเปรียบยากพยาบุญอะไรได้เช่นยาได้ปกุลีที่ได้ตัวจักแกเขามียามบัวคูพยองเลยบียามบัวคูพยองเลยเด็กครับพาลุยที่นี่อะไรมาเส้นร้านเสียพาไปลุที่ลุฉันบอกกูเบี้ยวเนี่ยนี่กูเบี้ยวละรู้ว่าเจ้าเนี่ยอ๋อเดี๋ยวรู้เดี๋ยวมันจะไม่ยากุล่าสุไม่ยากละมั่วกูพี่พี่ส่งตัวตู้เส้นจ่าเรื่องที่ไม่ปานยาสับยาห่อเรื่องพิมาสรียาอู่คือยืนปุ๊ดดิ๊กเกิดผิวเส้นวันแล้วพี่พี่ส่งตัวนี่เช่นโมสระลูกวันเนี่ยเลยวูเลยอะไรจะมาลุยยามเช็คกูกูเบี้ยวเนี่ยลุถึงจะสระเนาะแกยังไม่เชื่อกูยาวลาบียาวลาเรื่องข้าจาระยังนี่เชื่อไหมกูเชื่อตีลาสุรายินเชื่อติขาเรื่องตาสีวาติขาสุราอดีตตีลาติขาอดีตตีลาสุราตามังงาวาตีลาเลยมโหกูงาวาตีลาเดะปูโมเรตีลาลงแกมีมีเดะตีลาอดีตตีลาเนี่ยตาสีวาสุราอารมณ์ไล่หน้าแม่เช็ดดีสาริดาวาริดาสุราลุอารมณ์ไล่หน้าแม่เช็ดเอร่าเรียวอากงลุงพี่พี่สุนุกูเช่นเดียวกูเช่นไล่พี่สุเรียกครับอธิการบาลเลือดสุดที่นี่ยามามีสอบยากะยันดอร์บายเช่นเนี่ยกูเช่นตีลาเรกูเปลี่ยนเรียนยามานามันดิปานาดิปาตานัมเบอร์หนึ่งอริยนาดานะนัมเบอร์สองอาภิมัสริยะชาวโมทาริโกยินเบียบีนัมเบอร์สามจารามะมุตาวาดะนัมเบอร์สี่กับปิตุนาวาสานัมเบอร์สี่กับพรุตาวาสานัมเบอร์สี่กับตัมภะปลาบาสุบิยะทิฏฐิลาริโกกายกันเนวสิกันบ่ทาริโกดีมาอธิกาถาบิยะหอพายุร้อนสุดตีล่าสุดกายกันเนี่ยวสิกันก็เทนได้สาวชาวท่าแต่จำบอกกายกันเนี่ยวสิกันมาชิมาเด็ดทีตีล่าเชื่อจะหอดเอริมาปานาดิบดังก์ชาวเนสุดตามันปานาดิบดังก์ชาวนามหูยันรู้ว่าเช่นปานาดิบดังก์วิรมณีติขาปรันตมาริยามิสุพิสุเนลุเทนนะไม่พิสุเนบุแต่ก็ชาวเสียกูชาวเน็ตบอกเราไปเจอแล้วชาวบีนเลี้ยงออกมาได้ชีดีเลยปัญหาที่ปัญหาก็ชาวเนสุเรนี่ยามานิฮิตาทันโดนิฮิตาตัดโดตัดวารีกูตั้มเมพิมเมยเซเมสุเรทุกทีทาริกาสาโคสิมาเมทาวฮะนะแต่เชื่อว่ากูกาเวโกสุบิโรทาระติดลิกูบามาเมลุยน้าชาวเนบกูลาทีมไม่ชาวมุสลิมจะบริชีได้บ่เออเราเรื่องลูกก็มหัศวนิฮิตาดานโอนิฮิตาตัดทองเออเรื่องลูกปานาดีปานาอัมมูกูพี่ลุงในเนี่ยในทามโยชีเดลเนกเรียดคุมามาทาร์เรียบินลิซี่ดีลูกกูไม่ได้มาย้อนเนี่ยย้อนเนี่ยเทียบปานาตัดวารีบอมาตนาเรจินาเดียริชีเดตับว่าปานาพุทธะฮิดันลูกันแต่ว่าอารมณ์ผมมันไม่ได้ทาร์เรนอ๋อจูซี่บ่าวลูร่าเรนไม่ได้ทา
เอ้ามาปัญญาดีกว่าได้พิสูจน์เนี่ยลงเล่าเดี๋ยวลูกพี่ทีมาเดชจีนชาวจีนมูเล่ป่าเลยลูกสาวมูเล่ป่าตีล่าสุดทีมาชาวนาตะคูเร่เป็นมโหผู้วิรดีตะคูเร่มโหผู้ลูกสาวนาเรียนไปเอาไหมธรรมะมีเยอะเลยลูกที่ลูกสูดเนาะทีมาปัญญาดีกว่าได้ข้างในมามาสอนชาวผู้ยากเลยลิสิตยาปันโลตบะปันนาบูดาหิดันลูกันบีทีนี้สรุปตีเล่าไปแล้วมันไม่ชัวร์หรอกสุดาตีช้าตัวไอ้เรื่องไม่เข้าใจเนาะตีเล่าชัวร์มาตีเล่าชัวร์ไอ้ตีเล่าชัวร์เองค่ะดูเองค่ะไปรู้สิ่งกูกูกูกากเวรอะไรสบิโรเลิกนี่กูกูกูกากเวรสบิโรเลิกไอ้ที่แกตีเล่าเราอยู่ในปุกุจาระกูกูกูกากเวรสุรากูไม่เลิกดอกพับยืดรู้สึกกูอัดเด็ดตีล่ากูตั้มบูทาลูกไปดูมีอะไรกันอัดเด็ดเนี่ยตีล่าเป้หาวยุ้ยไม่รู้ส่วนอัดเด็ดเสียบว่าเยจีเดลูกไปยุ้ยไม่บอกว่ามีอะไรกันเนาะตีล่ากูดูมายุ้ยมาหมอบูรอดเด็ดเสียบูด้วยดีกาจาร์เรศวิโรอัดเด็ดเนี่ยตีล่านักขุยุ้ยจามเอสโรชินเนาะอัดเด็ดที่มันขานายบูตีล่ารอเน่ามายาวเย่เพียงเศร้าดียาได้ลูกไปด้วยจังมาเลยเอ็นตอนนั้นบางปกุรุรียาปกุริจารอเอลูกเสด็จมาชีดเอาตัวจังตีล่าใครมีตัวตัวสโลละน้าอะไรน่าด่าน่าตัวมีอะไรสิเนี่ยบัดวีมันจะยามาอยู่ทีมาเลเวมันจะยามาอยู่เนี่ยมันก้าวตัวเสด็จเอามาดามาตั้งเส้นเนี่ยผิวเส้นเนี่ยอายุมาสิริยามันยังต้องมีโรจีมันจะมูเววิชาวเนี่ยอ๋อกายกันเนี่ยปฏิเดชสิ่งเช่นมูร์อย่างมูดาวาระเปรมาเลยเป็นเดียวเลยเดียวเช่นมาชาวเนี่ยชาวโยนิมาหูติสาวารีมานาโกเวเปียวเลยอ๋อมานาโกเวเปียวเลยปิตุนาวาสะดูเนี่ยดูของคงไม่ได้ผู้คงได้เช่นมาชาวเนี่ยชาวโยนิมากาหูมันได้มันได้ไม่เนี่ยเช่นนี้ได้ปกุริวติเนี่ยอ๋อเสียสักปีเป็นนานาตันธาตาเกวนี่ได้ดูดิมาเกวอ๋อเสียดเช่นเปลี่ยนปีละยี่ยี่อ๋อเลวปีละอ๋อแล้วชาวยันเนี่ยชาวยันนักขุดเลยเว้ยตัวพระดาวาสาเจ้านั่นเนี่ยสกาวมาเบี้ยวตีมวยเลยสกาเจ้านาเลยสกาชินจีเลยสกาเนี่ยเบี้ยวเลยตามแบบลาบะအကျိုးမရှိတဲ့စကားကိုမပြောဘူးဓမ္မဝါဒီဓမ္မနဲ့ပတ်သက်တာပြောတယ်အထဝါဒီအကျိုးကြောင့်နဲ့ပတ်သက်တာပြောတယ်ကာလဝါဒီပြောတဲ့အချိန်ပြောတယ်ဟောပြောတဲ့အချိန်ပြောတယ်ပြောလိုက်တဲ့စကားတစ်ခုဟာနှလုံးသားထဲမှာတစ်သလုံးမှတ်ထားရမယ့်စကားမျိုးပြောတယ်ဒီလိုဆိုလို့ဒါကနှုတ်နဲ့ပတ်သက်တဲ့ခွေးချင်းသီလာတွေကိုပြည့်စုံအောင်လုပ်ဒါတွေကိုအဓိကထားပြီးတော့ยัสสะพยาก็ยันผิดลาไปสิงดาริเจียมเลยลูกดาริเนี่ยภิกษุอ๋อหลุดตาไตขตาสีวาตมานอกถ้าเสร็จพี่တော့บาริပြောတော့ဆိုတော့အင်တမစိတ်ဝင်စားစရာကောင်းတာတစ်ခုပါယံဘုရားပြောက်ရောက်လာတဲ့ပုဂ္ဂိုလ်တွေကိုยัสสะพยาကကိုချင်းတီလာတဲ့မှာဘာထည့်ပေးတော့ဆိုလို့ရှင်ဘိဇကာမဘုဒ္ဓကာမတမရံပါပฏิဝီရတော်ဟောတယ်ဘိဇကာမဆိုတာမျိုးစေ့ပေါ့ဘုဒ္ဓကာမဆိုတာမျိုးစေ့ကပေါက်ဖွာလာတဲ့တစ်ပင်မြဲ့ပင်ပေါ့အဲ့ဒီဘိဇကာမမျိုးစေ့တွေဘုဒ္ဓကာမဆိုတဲ့တစ်ပင်တွေဟောရလို့ကိုချင်းတရားနဲ့ပြည့်စုံတဲ့ပုဂ္ဂိုလ်ဟာမဖြည့်စည်ရဘူးလို့ဆိုတော့ခဏိပတ်ဝန်းကျင်ကိုထိမ့်သိမ်းဆောက်ရှောက်တဲ့ပုဂ္ဂိုလ်တွေဟာမြတ်စွာဘုရားဟာတကယ့်ကိုအရှင်မြင်တာပဲလောကကြီးတစ်ခုလုံးကြည့်လေတစ်ပင်นี่မရှိအောင်ခုတ်ပစ်တယ်လူတွေကမိုက်မဲသည့်အတွက်ကြောင့်တစ်ပင်นี่မရှိအောင်ခုတ်ပစ်တယ်ဖြည့်ဆည်းပစ်တယ်ဆိုတာလူတွေဆင်းရဲဖို့ရာအတွက်တည်းဖြစ်တယ်ပေါ့ပထမဆုံးတစ်ပင်นี่ကိုတောတောင်นี่ကိုမှီးနေရတဲ့တိရစ္ဆာန်นี่ဒုက္ခရောက်တယ်တိရစ္ဆာန်นี่ဒုက္ခရောက်ပြီးရင်နောက်ရောက်မှာကလူတွေဒုက္ခရောက်မှာပေါ့အဲ့တော့မောလိဝဒါတွေမမှန်ဘူးရည်ရည်ကြီးတယ်ဆိုတာဒီဖြစ်ပေါ်လာဒါကဘယ်သူလှုပ်တာတော့ဆိုလူလှုပ်လို့ရတဲ့ဒုက္ခတွေဖြစ်ပေါ်
พอมีสอบยากะลงเงินเนปองนัทองอายากะเรียกะยังนี่กูรู้ที่กาทาบีรับยอดอะไรปิซากามะพุทธากามะตมารามะปฏิวิรโตที่เป็นนิมิวสิริดาริโอมาเชื่อสิยาวที่กันนี่คือปังวันเจนทิ้งได้เนสระดาริเล่าเนี่ยดาริเล่าเนี่ยถ้ากูกูจินตีนาเรเทถ้าเราไม่ได้มาเส้นราษฎร์กันพอเราสิวายเนี่ยปฏิบิโรเลยยังนี่สิวายเล่าบิโรมาสายาบุไม่ยอมได้เล่าบิโรสารามิวรีสิวายสารามิวรีมาเล่าบุสุดเลยกูจินตียาไปงาฮาริกูเซบิโรยาสับยาฮอทาร์ตามันยาพลาตัวมาเลยเว้ยดาริกูเชิญต่างอะไรเชิญดีกูเชิญเดียบเชิญลูกฮอตวะแล้วอะไรลูกกูเชิญตีลานเนี่ยเปลี่ยนส่งบีโรนี่แหละครับเพราะว่ายัดที่มูเนี่ยประเดี๋ยวบีโรนักขุบยอดฮะตันเต้าทอเลยเราก็ดูดิฮะไม่ยอมเย่ลูกทุกข์ยากกูสิรันเนี่ยไม่ยอมเย่กูเลยโนบารีชีลาโนบารีชีลาดีด้วยจังกบ้าจีฮะพี่สีเมอันนี้ทำอยู่ที่ยาวผมยาสับยากะแต่ก็ไม่ได้มาฉันนะกูด้วยทีเดียวกูยาสับยากะจริงไหมหลังเส้นอันนี้เนี่ยหดตันเต้าทอพอดีกูสิรันเนี่ยจริงนะนายไหมคอนเทนเมนต์เราขอจินนัดดูเรียกมาจินนัดดีด้วยจ้ะแล้ววันนี้ติดจีลาดีด้วยจ้ะเนาะแต่ดาวน์ลงพิองอ่อนแต่เป็นเด็กคนแรกเลยอากงลงอะไรแล้ววันจีมุ่ยเอพี่นาซาลิอุขันยาครับเอ๊ตันโตทอสระยามเช้าบีโซโลชินยาวเย่ไม่ได้ผ่านเนี่ยยาวเย่ตรงสระดูสระดีอันเดชีลาเดปกุศลาเพราะว่ายติมุดภาษียามรู้สูสาเสียเนี่ยวเสียทีนั้นคู่รสียาอธิกานิสยาสุราเราพิจารุนิโรยายาสอบยากะนิสยากุรุขามูลาตีนันตนะที่เป็นยินดีหุ่นเจ้าลุทิลุยันทังไอ้รู้สาเสียเนี่ยวเสียสุราเมียยี่สาเสียเรื่องกุสุจังยามลาลุสะที่สาเรมายาสอบยาที่ตัวเดิมมาหัวทาร์เทมิกุศลปริหาริเตนะไปนาปาเตนะไปเทกะสาเวอปูมะทาวเนาะสงสุโลชินสาปิเลจัมชิวันเนี่ยไปเทมาเทถาระอสาอาหาระดาเวสิปูมะชิติงานจารอกายะปริหาริเตนะสิวะกูบอมาวุสินถาระติงานเวสิปูมะชิกิเลสโซลูระซาเสียกาเลยซาบีดาวีวุเสียกาเลยวุฒาเลยวุเสียเลยอปูมาบาวูซาเสียเลยนาวเยด้วยอปูทารามชิวตันนี้ตันนี้ยาดาตันนี้ลีเวซาบีดถ้าตุโรเซนตุโรมยาดิชินเนตันโตทีสระยาวเยมุกเอร์เบตวาตวาปามามาบาวงั้นลูเบร์ดาวมันสีเรงงั้นคลีดาวมันตันซ้อนเนงั้นคลีฮะเช่นเดียวกันสาเรียจันสาเรสาบีเรียกมาไปเดียวีสโลชินดันเนพยังบูสบีโรติงตัวรามิชิวเนาะติงตัวรามิชิวตูพยังตัวเรียกตูมาบาปาโรสิตัปปัตตาปาระอัตตมังนิเวปาระพามังปาบูยังบัวหาเลยเวเอลูเวปโวปาวานิยามิลูตันโตทีเยทีเวกุยาสวาปะติลูขอทาเป็นตัวกูวุฒาเรติงันจะเทเวสาเจนจานอเลเวแต่ไปเทมาสาหาราเรนับเสียงแต่ไปขาดเวติลูเทธารามชิบุอากงลุงวันนี้มาเทไลเดไปเทยาวตัวบีเทยสาตะขายาวตัวบีพอเอเดลูปโปโปปาบาลีนียามเอลุยาสับยากูเช่นเดียร์ดีกูพิมพ์ว่าว่าเช่นเนี่ยครับทีอะไรก็พอรู้ตันโตทีเอริตันโตทีตันโตท่าสุดเลยกงยีเนี่ยที่กงยีก็ไปเที่ยวมาเที่ยวทารุ่งสุดตีลาสุดเลยเจนเนี่ยมาเที่ยวทาก็มีคนนั้นก็ปนาริปันดาก็ชาวเจนเจงอาศะที่เป็นปัจจุบันนี้ไม่ใช่สิ่งที่มองไม่ตรงมาเดียแต่ไม่รู้ไม่ชัดเจนเนี่ยน้องขณะก็มาวุ่นเส้นทางเลยวุ่นส
ซาไลเดซากาล้วยพี่รอตะชาบามาติ้งท่าราไม่ชี้จินสุเรดีปอบาเดอเนทาลีเนี่ยตีละเนี่ยภิสุมีสุโลชินเอริปกโกหาเปโลชันนาโกเล็ดฤขันษายะตะเลลุสิอนวิสสทุกขะเดอภิเกเนี่ยชันนาโกขันษาဟုတ်တယ်တိလာရှိတယ်ဆိုတဲ့ပုဂ္ဂိုလ်ဟာအပြစ်ကင်းတဲ့ချမ်းသာတခြားချမ်းသာတွေလည်းမတူဘူးလောကမှာချမ်းသာ၄မျိုးခွဲပြားတာရှိတယ်အဋ္ဌိဒုက္ခတဲ့ပစ္စည်းဥစ္စာတွေရှိလို့အင်းငါမှာဘာတွေရှိတယ်ညာတွေရှိတယ်ကားရှိတယ်တိုက်ရှိတယ်ရွှေရှိတယ်ငွေရှိတယ်စိန်ရှိတယ်ရှိတာကိုအကြောင်းပြုပြီးတော့လူတွေဝမ်းမသာဘူးလားတာကြအဲ့ဒါအဋ္ဌိဒုက္ခအတ္တိဒုက္ခဟာအမြဲတမ်းချမ်းသာဒုက္ခရလားဆိုမရဘူးရှိတုံးချမ်းသာရှိတုံးတောင်မှပဲအော်ငါပစ္စည်းတွေပါသွားမှလားလို့ဆိုတွေးပြီးပူအောင်မယ်နော်ပူစရာနောက်ကရှိနေတယ်နောက်တစ်ခါဘောဂဒုက္ခလည်းပစ္စည်းကိုရှိတဲ့ပစ္စည်းကိုအသုံးပြုလို့ချမ်းသာတာဆိုတော့သုံးနိုင်တော့မဲ့ချမ်းသာတာမသုံးနိုင်တဲ့အခါချမ်းသာဒုက္ခမရပြန်နောက်တစ်ခါအာနနယဒုက္ခလည်းကိုရှိလို့တွေးမတင်ဘူးเอ๋งาတို့တော့ကျွေးကင်းတယ်ဆိုတော့တွေးလိုက်လို့ရှင်ချမ်းသာကျွေးဆိုတာတင်ကျင်တဲ့အခါတင်းလာပြန်တယ်ဒါလည်းသာဝရချမ်းသာမှုမျိုးမဖြစ်ဘူးတဲ့သာဝရတကယ်ချမ်းသာမှုဆိုတာအနဝိဇ္ဇာဒုက္ခဘယ်လှည့်ကြည့်ကြည့်ပူပန်စရာတစ်ခုမှမရှိဘူးပြစ်ကင်းတယ်ဒါကြောင့်မို့ကိုယ့်တီလာကိုကိုယ်ဆင်ကျင်လိုက်တဲ့အခါအဝိပတိတာကတီလံအဝိပတိတာကတီလာဆိုတာစိတ်နှလုံးနေရှင်ပြုံးလာစိတ်နှလုံးကြည်သာတော့ဘာဖြစ်လဲဝမ်းမြောက်တယ်ပမောဇ္ဇဝမ်းမြောက်ခြင်းပမောဇ္ဇဖြစ်တဲ့အခါပိဋိဆိုတဲ့နှစ်ချိုက်ခြင်းဖြစ်တယ်ပိဋိဆိုတဲ့နှစ်ချိုက်ခြင်းဖြစ်လို့ရှင်ပတ္တတိဆိုတဲ့ကိုယ်စိတ်ငြိမ်းချမ်းမှုဖြစ်တယ်ပတ္တတိကိုယ်စိတ်ငြိမ်းချမ်းမှုဖြစ်လာလို့ရှင်ဒုက္ခဆိုတဲ့ချမ်းသာမှုရဒုက္ခချမ်းသာမှုရတယ်တမာတိလို့ဆိုတဲ့စိတ်တည်ငြိမ်မှုရတယ်လို့ဟောတိလာကနေဆက်နွယ်ပြီးတော့တမာတိထီအောင်ညတ်စွာဘုရားခွင်းဆက်တွေကိုဖော်ပြတာနော်အဲ့ဒါကြောင့်မလို့ရသဗျာကဒီသုတ္တမှာအခုလိုကိုကျင်တရားတွေနဲ့သီလအစုနဲ့ပြည့်စုံပြီဆိုလို့ရှိရင်နဲ့ကိုယ်တဏ္ဍမှာဘလို့ချမ်းသာခံစားရတော့ဆိုအနဝိဇ္ဇဒုက္ခအပြစ်ကင်းတဲ့ချမ်းသာကိုခံစားရတယ်အဲ့တော့ပြစ်ကင်းတဲ့ချမ်းသာခံစားပြီးတော့ဒီသီလခိုင်မာဖို့အတွက်ဘာလုပ်ဖို့လိုလဲလူဆိုတာမျက်စိနာနာလျာကိုစိတ်ဆိုတဲ့အင်္ဂါရက်တွေပါရှိနေသည့်အတွက်ကြောင့်မျက်စိကလည်းကြည့်စရာတွေကြည့်မှာပဲနားကလည်းနားထောင်စရာရှိရင်နားထောင်မှာပဲဆိုတော့မျက်စိကလည်းပဲအကုသိုလ်တွေဖြစ်လာနိုင်တယ်နားကလည်းအကုသိုလ်တွေဖြစ်လာနိုင်မြင်ပြီးတော့အကုသိုလ်တွေဖြစ်အဲ့ဒါလို့မဖြစ်ရအောင်ဣန္ဒြေကိုထိနေလို့ခေါ်တယ်ဣန္ဒြိယတံဝရမျက်စိဘောင်ကအကုသိုလ်မဖြစ်ရအောင်ဆုတ်ပိတ်တယ်နာကနေပြီးအကုသိုလ်မဖြစ်ရအောင်ဆုတ်ပိတ်တယ်။နှာခေါင်းအကြောင်းပြု၊လျှာအကြောင်းပြု၊ကိုယ်အကြောင်းပြု၊စိတ်အကြောင်းပြုပြီးတော့အကုသိုလ်တွေမဝင်ရအောင်ဆုတ်ပိတ်တယ်လေ။ဆုတ်ပိတ်ပေးရတယ်။အဲ့တော့ဆုတ်ပိတ်တယ်ဆိုတာဘယ်လိုနည်းနဲ့ဆုတ်ပိတ်တာတော့ဆိုမြတ်စွာဘုရားဟောတဲ့ဒိဋ္ဌိဒိဋ္ဌမတ္တံမြင်မြင်တာလောက်ပဲယထာရှေ့ဆက်မစင်စားနဲ့စဉ်းစားရင်လောဘဖြစ်မယ်ဒေါသဖြစ်မယ်ဟော။သူကဒိဋ္ဌိဒိဋ္ဌမတ္တံဆိုတာမြင်မြင်တဲ့ပုံမှန်လေးပဲယထာနိုင်အောင်ကြိုးစားပြီးတော့တတိထားတယ်ဆိုပါစို့မျက်စိနဲ့အဆင်းအာရုံလူတယောက်ကိုမြင်လိုက်တယ်ဩယောက်ျားလားမိန်းမလားစဉ်းစားမိန်းမဆိုရင်ချောသလားရုပ်ဆိုးသလားစဉ်းစားဩမျက်ခုံးကဘယ်လိုမျက်လုံးကဘယ်လိုစဉ်းစားဟောတို့စဉ်းစားလာတဲ့အခါဘာဖြစ်တုံးဆိုရင်ကိရိတာစိတ်တွေအကုသိုလ်တွေဖြစ်လာပြန်တယ်ပေါ့အဲ့ဒါလို့အဘိဓါဖြစ်ခြင်းဖြစ်မယ်ဒေါမနတဖြစ်ခြင်းဖြစ်မယ်အဲ့ဒါလို့မစင်စားဘူးမြင်တာကိုမြင်တဲ့အဆင့်နောက်မှာပဲထားပြီးဘာမှဆက်ပြီးမစင်စားဘူးစက်ခုံတရေကအကုသို့မဖြစ်ရအောင်တတိထားပြီးတော့ဆုတ်ပိတ်တယ်ဆိုလို့ရှိရင်ဒါဣန္ဒြိယတံဝရစက်ခုံတရေနဲ့ပတ်သက်ပြီးလုံခြုံမှုဖြစ်တယ်လို့ပြောတာအဲ့ဒါလို့စိတ်ကူးစိတ်တန်းတာတွေအထိဣန္ဒြေ6ပါးကနေပြီးတော့ဖြစ်ပေါ်လာမဲ့အကုသိုလ်တရားတွေကိုဟန်တားပြီးတော့အကုသိုလ်မဖြစ်အောင်ထိန်းသိမ်းဆောက်ရှောက်တာဣန္ဒြိယတံဝရလို့ခေါ်တယ်။ကဲအဲ့ဒီလိုဣန္ဒြိယတံဝရနဲ့ပြည့်စုံလာပြီဆိုတဲ့အခါမှာဘယ်လိုချမ်းသာမျိုးကိုသူခံစားရတော့လို့ဆိုတော့အပြတေကဒုက္ခအာရေ။ရောထွေးရှုပ်ပွေလေခြင်းကင်းတဲ့ချမ်းသာဒုက္ခကိုရတယ်။မျက်စိမှာလာပြီးတော့မရှုပ်ဘူး၊နားမှာလာမရှုပ်ဘူး။
ดูดีมาชอบดีมีสิ่งมีมีตัวจะใจท่าจาเราลบภาพเสียดมาใจท่าจาเราถอดภาพเสียดแล้วชอบทุยนะขอรับไว้ผมน้ากันเดี๋ยวเราเลยตั้งใจเลยข้ามาชอบทุยมือดีมั้ยเชื่อปุ๊บไปหาเนี่ยมาไม่ยอมทุยเป็นเนี่ยเอ็นเดรียกทิ้งทิ้งสาวชาวเชียงจะพี่ปอล่าเลยกิลิดารีเนี่ยย่อทวีบีโร่น่าอุจจติบามาเมื่อสีเดชันนั้นดูข้าวอาญาติกาดูข้าวเบฮารีมาย่อทวีบีโร่ลาเจมสีเดชันนั้นดูข้าวสุดเอริชันนั้นดูข้าวเต็มโยยาชีวาเลยโอ้เดนี่ลูเรียมีบีโลชินด้วยจัดได้ละโอ้ด้วยเนี่ยข้ามาก้าวหน้าสูรุษเองเลยยาเจนสิเนี่ยด้วยเลยมาก้าวหน้าสูรุษเองเลยทว่าเนี่ยด้วยเลยด้วยเราชอบทวีมือเรียมยาละบ่ดูข้าวสาเป็นชิมเลยบ่เดี๋ยวสรุปละไอ้เนาะเอ็งเดี๋ยวที่นี่สั่งสอนอะไรด้วยเช่นอาบยาติกาตุขะสุราเลดุขันสายาเอร์เอร่าบีเร่ค่ะพาลูกผู้ลูร้องสิแต่ที่ท่าเด็กผู้เนี่ยสัญญาดงเดียจีทว่าลาองลิจิมเป็นลูกอดีตไปลูลิจิยาคนท่านามาลิจิมุยาโกยอติสันตุชามุลีรินเป็นแบบนี้คนเนียมาถ้ามาได้รีบรันนั่นก็มาเลยเวทีไทม์เองเลยแต่ที่เนี่ยตั้งเสียงเนี่ยแต่ที่ท้ายเมื่อสิ่งนี้เราได้ยัดท้ายแต่ที่เนี่ยปัญญาสุระมีเรื่องด้วยเพื่อปีรอนี่แต่ที่สีมาปัญญาสุระพิจิตพิจิตปัญญาหาเลยแต่ที่ป่ามาอาเก่าเนี่ยแต่ที่หาเลยเวปัญญาเยอะกูนี่ยามาสันเทเดนที่นั่นกูอ่ะนาหิตติวิริหิตาปัญญานามาอธิโลสาเบจังอันนี้มาที่เราสวดตติเคเนปัญญาสวดมิชิบูเรตติมาบายปัญญามาพิชิบูลุพโยนะถ้าจะเอาตติเนี่ยตามเสียงเนี่ยที่นั่นคือปูด้วยบีโรเลชินบีระอภิกันเดปฏิกันเดตามสานาการิสาโกโกนิชิยิ่งเมนาวสุเมห์ทีใช่มาเลยเวตติเนตัมสัญญาเนสัญญาดงเตียเนละวะเมเรอาโลกิติวิโลกิติจี้เรชุเรเนียมาเลยเวสัญญาดงเตียเนสัญญาดงเตียซะอกุโตมะผิดพุอัมมัตตะเมมะโลมีพุจูชิมะชิสินซามีพุซอเรทีตะบาวะเลริกูเปาะปะละเนาะอัมมัตตะเมลุฏฐานิโยมะผิดอะตติเนตัมสัญญาเนเวลุฏเตดุดุเปาะละพอเลกวยเรเลสั่นเนเชื่อกุยเร่เชื่อสันเนี่ยทีนี้ยามาเลยเว้ยตัดที่ตามเสียงอ่ะวัวกูเปลี่ยนวัดเด้ห์อ๋อสาวกเต้าเคยได้ไก่เนี่ยปุ๋ยเด้ห์ตาเรียวตัดที่ตามเสียงตัดที่ตามเสียงรู้ตัววิสุจ้ากวยร่ารู้วัวตะคุบเสียด่าทำอยู่ริบเสียด่าเอ็งจะมุลูถ้าเลี้ยงเจนตามมาหาเป็นจีเมสุลูเซนถ้าป้ามาไม่สามุลูเทียงห้องเทียนยาเลยมาบุกุยเล่าสามุเรียดูเรียแล้วเราเชื่อเราเราเชื่อในบิณฑ์แล้วแต่ที่เนี่ยตามเสียงเนี่ยเกี่ยมเนี่ยได้ยังไงพอถ้าจะมุ่งดูเลี้ยงไหมนาวีรสาระเต่าเด็กขามาเลยเว้ยแต่ที่ตามเสียงเชียแต่ที่สุราสาระสาบมามาทาระตามเสียงสุราเสียงดวงเดียกูเนี่ยเดเรสามาเดเรสาสาดกันที่สิเสียงเสียงสาดละอ๋อเราสมมาสาตอบีโรสาจีได้คำไอ้นั่นจะได้เชิญดาวมาไปเชิญเส้นซาบีโรเล่าไม่ให้ลูกจะสอนยาหอดเราตัวอะไรล่ะได้คำมาสกาดโยได้คำมาติดติดนี่ได้คำอากงโน่ฮะเชิญดาวเดียร์เนี่ยเล่าไม่ให้ลูกทีลูกคนท่านเอาลิชิมุจะสอนยาหอดครับนั่นหมายถึงกูจะดีแล้วเนี่ยพี่สุเนี่ยกูจะดีแล้วเนี่ยมาสิ่งนั้นยังยังมุ่งสุดเลยอันดูที่เนี่ยพิจารณ์เนี่ยเอ็นเดรียกูที่เดินสาวสาวเชนรู้สุดเลยเอ็นเดรียตามวันเนี่ยพิจารณ์เนี่ยอาคูบิโอเนี่ยตัดที่ตามเสียงเนี่ยพิจารณ์เนี่ยสุรุษีแต่ยานวันจริงจังจูบกูอัดทุบอย่างด้วยแต่ลงเล่าเด็กจังเดียร์ริยาละสุรุษีก็เกิดมาทั้งยี่ตาตัวจริงดาวมาไปที่เชื่อกันดีมาบาเบนเนี่ยตัวอะไรสูรุษีเอาเงี้ยมุอันเนลาเลยตัวเรามาเวียนเอาบีรอเดียชิเมสุเรปุกุฮานะเวอะกูดีเชลลีเจตีลาเยต
ันดุทีเย่เออเอเนริยาตาวรายเย่ตัดดิตามเซนยาเย่ที่เลี้ยงอยู่ฮะเอ็มดามาเย็บอะไรพิเศษมุดเชี่ยงจ้าเลยพิเศษมุดเลี้ยงกุลกิโลเบียร์อะไรนี่สักเอริเลี้ยงกุลเนี่ยพิเศษเนี่ยปกุมาต้อยเจ้ามาเกิดทางอัตโตเตนเอร์เนาะตอนเรามาเนบีรอตัวบีเตียทุกข์ชีรุงารอตอนเรามาเตียทุกข์จะทำยานยานรอที่ชีกันเลี้ยชที่ยี่เช่นนี้มาไม่ใช่ลูกศิษย์ตอนเรามาเนรุศิษย์ที่ตอนเรามาเนรันเตียรู้ยาระมาบูตรีสันนี่ตอนเรามาเนจาระเวลูอภิโยคายามาเรมุสุริเลตอนเรามาเนจาระเวตอนเรามาเนยุเนเตียรู้ยามามาบูที่เช่นนี้ไม่ใช่เดตรีสันนี่ที่เช่นนี้ไม่ใช่เดตอนเรามาเจ้าสาวเรามอสูรีปฏิยารู้ว่ามีอะไรที่เราสโลระเนาะที่ยี่ชิ้นเนี่ยเวลามายี่จีบาร์เรลูเอริจาระที่ยี่ชิ้นเนี่ยพิเศษเนี่ยปกติเอาค่ะที่ลุลุลละกรรมฐานอัฐพูดด้วยตอนเรากูเวนไลท์เสียงเนี่ยเจ้ากูเวนไลท์เวนไลท์บีเรียกคำเต็มเลนครีทายบีร์กรรมฐานอายุนี้ที่คุณเนี่ยชิ้นเนี่ยเอริจาระตามันรู้ว่าเจ้าหนี้เลยที่รู้ไม่รู้ว่าติงเอาว่าถ้าโมถ้าดาถ้าเขามีเส้นยาเด็กคือเวมีรอแต่อาเจมีเจมีสุดเลยคำว่าแต่อาเจเนี่ยสุดละพาเลยสุดละแค่สอบยากแต่อาเจเนี่ยสุดละอะไรลูเรียสิเทมาชีเรอันนี้ชีเรือตั้งเส้นพิธาเอริอันนี้ชีเรือมาที่กะอันนี้ชีเรือเป็นอุปยศดูเรามาพิจารณาดีกันยังเจริญฟารีเลนุสนั่นหมายถึงอเบซ่าอเบซ่าวิตามาโลบาอเบซ่าสุราคุมีเนี่ยอายุกูจาร์เนี่ยอายุมามาตุยบีโรโลบาเนี่ยตุยเรตุยโลบาเนี่ยชันซีมุทางกุศลเลยเออเตียร์มาเจริญจูโกอัตุเดบุกุฮาเอริโลวาสุเรอันยังเจือกูสิทธิ์แห่งการนี้ตั้งสิ่งที่ผมรู้อัตถิเนี่ยตั้งสิ่งที่ยังไม่เนาะเอริอเบซ่าสุเรโลวาอันยังเจือกูสิทธิ์แห่งการนี้ตั้งสิ่งอ่ะภายในตั้งสิ่งเราต้องสูญเสียตั้งสิ่งบนนี้ดิยาสับยาปีถ่านอัตุบากรรมฐานเนี่ยตั้งสิ่งโน้นยาเร่ตชากรรมฐานนี้เนี่ยเลยตั้งสิ่งโน้นยาเร่อานาบานาเนี่ยเลยตั้งสิ่งโน้นยาเอริโลวาสุเรอันยิ่งเจ้าสิกุตันสินสินเจตัวองโลเดนพอนารคุตันสินสินเจ้ามาพาเลลุสิลูเรมากูอลูมาจ้าลาลุสิพยาบาลนาสิกะดอดาเชเดสิกะสิเอริดอดาลวามูทาเรสิกะมิสิอาอาลูบอมามิตะทานไนอาพยาบาลาสุเรที่อันนี้เจ้ากันเองวิโรสิกุตันเซนปิโรเปียเมไม่ต้องปวาปิโรตันเซนเปียเมลุติลุสโลน่าจะคุยจาระที่นั่นไม่ได้คุณต้องเข้ามือเล่าเดินเนียมาเตียาทูเดินเนียมาสิทธาติต้องสู้ลาเลยเอริสิทธาติต้องสู้มือจอมจูบิโรน่าสู้มาเอเชงไงนี้ดีที่อ๋องสิอาริฮะย่อจาระเอรามิวมาเชียอ๋องที่นั่นไม่ได้สุดเลยอันนี้เจ้ากูกูแต่นางเสียจอดตัวเต็มดีหรออเมรันสิเทมาเล่นตัวเร็วมาเต็มยาทาวิวตัดที่ตั้งเส้นยาชี้สอดทายไม่สิอาริตันยองลูกบิดทามไม่ดูสนุเลยเนาะแต่ยังว่าลูกไปเอชเอ็งเลี้ยงพันดีบิดทาบิดทุกมาวันนี้ส่วนลูกเอชเอ็งแต่ยังว่าสิเทก็เลี้ยงชีเดอาลูกก็ได้หนูบารุดิลูกหามีอยู่ดีตมาดิสิกุลินลินเชนยินพิเศษเมตยาเรือความยาอัตโทบิโรสิอาริเตอตัดดินเนตัมสัญญาเนชูซาอัตโทอาเมลุเอานาวิโรดูเรมาสิเลรารุสิปูรารุสิสิเลมุสิปูริมุริลานุสินสิเยนเจมุริสงชงเนเอราริเมพิยาอุดิสะโกโกสะสุเรที่อันยิจิริกาสิกุตุกเนยามิเอาหน้ากุดูที่อะไรเนี่ยประเดี๋ยวตัวล้อตัวล้อตัวโตยมาเชนสุเรวิสิกิสาเอริตันเดียบเช่นนี้เรวิสิกิสาที่อาสุรานเนี่ยไม่ใช่ยาเสียจอดตัวเต็มที่อ่ะไม่เห็นดู
โลราการะกุฏานามานิวรณะเตยารีมัพชิปาชุสาอัตโตพาวิลุนิวรณะสุสิเยอันยิจิริกุฏุสิติมัพชิยาอ๋อพิคุณมัยาอ๋อปิสุทาริตบาวาติยาเฮนดาร์เรนส์โลกกุฏุเตยารีมัพชิยาอ๋อสุปิดกุฏุเตยารีมัพชิยาอ๋อเนี่ยมักอาวุปัญญายะทุบลีกันเลยอดีปัญญาเรื่องอาภิโอตวังลูกได้เองถ้าจะว่าลูกที่นิวรณะเตยารีกุชูซะตั้งเส้นพิเศษบ้านนี้ตั้งเส้นนู้นตมาริสวาอันเนี่ยตั้งเส้นพิเศษพอตมาริอายุนักคุณเนี่ยตมาริจริงจริงนักคุณเช่นเจียมพิษนิวรณะเตยารีกุเผชิญไปเลยเด้อไอ้เรื่องเผชิญไปเลยเด้อข้าจันตุบายาลาเรื่องสิเส้นนึงนิวรณะริกินเส้นตัวบีโร่กิเลสกามะอายุนี่กินเส้นตัวบีลมยาวตัวบีเด็กครับกิเลสอะไรเนี่ยสิทธินิวรณะเรนเนสิติกุ้งกวาดตัวเช่นอย่างชาชิลาเรปิติทุกข์ตมิวทุกข์ซาเอระกุวิเวกัสสะปิติทุกข์โลกคอยแต่ปัจจุบันสังสุเรสิยังเอระฮะยศวิยาเยที่คนอารมณ์ก็สิ้นเชียกุสัตว์ด้วยเช่นลูกเวยศวิยาเยยันส่วนยันสากุปัจจุบันสังยาวิส่วนสัตว์ด้วยบีลูกที่ลูกจอมเอริจารวามยศวิยาเยแต่ถ้าเกิดได้ปัญหาสุราทราบปีก็ด้วยถ้าอยากไปสุราด้วยตมารีเช่นเช่นเนื้อปัจจุบันอยากตัวไปสุราค่ะโอ้พยาบาลมาโยงจีมุจีไรท่าคนนั้นว่าสินเชียด้วยหรอสิ่งเอานี้จีไรท่าลูกตัวต่อถ้าเราเนี่ยมาสมชาติในเดบุอากุลเลวยศวิยาเยยันสันนิจีลาบาบีเรลูกสบีโรถ้าเนี่ยเรียนเนาะสมชาติไม่อยากเดบุเชื่อเชื่อเจนเนี่ยดุริยสังยาเรตัดริยสังยาเรสรุทธสังยาเรสรุทธสังฆานิบิโรอ๋อบวินิวาตะเบญญยาเรเทวสกุเบญญยาเอริที่อ๋องสงฆ์เช่นไม่จำไหนเชียร์เวด้วยนิดเดียวดีที่อ๋องพยาเยญสวรรค์ญสัตถากระดาสุราพยาสุราตะเกตมะตะมุราบาเวอะโตเตเชียร์ด้วยนิดเดียวยศวพยาเยที่อันนี้ทาริโกทราบปีโรด้วยนี่อ่ะตมารีสวาอาริจ้ะอ๋อน้าสงจารอตุสิเลโกตมารีสวาอาริพี่เด็กสิกเลโกวิปัตตนาญัมเบโกอุเลปีไลเดข้าจารอภาริตีลาร้องสอบอุเลปีไลโลวิปัตตนาเช่นเสด็จคู่เช่นไลเดคำทุกข์สุราทาเวทุกข์ตมุริยาสุราเลดาเวทุกข์นิโรธสุราดาเวทุกข์นิโรธกามินีสุราเลดาเวลุสมิติสารีบาโกชินชินีเมียนาบีสุเรคัมจิเซงกังโกเมียนาดุพิตาภิคนนั้นเองตมาริจินเซนีเจนุสันนิเวญญีนียาเรชิมาชียาเวเมียนีเรเซงกุเมียนีโอติสารีวาโกตีไลบีลุสุไลเดชิงจารมะยศวิยาเยญสวรรค์เนี่ยเนี่ยตัวโตสมชาติเช่นกันไม่พิสูจน์ได้บุเขาสุตัดแต่ว่าปกว่าพยาโกมีนาระเขาเด็กสมชาติเช่นกันไม่พิสูจน์ได้บุมีมีตัวโตเชื่อใจบีโรเช่นจันโจโกอัตโตไลเดขามาตะกรากรรมเช่นเดนากรรมเช่นเดนเอาสูรัดเมรัดโฟยาบีโรนามาลุเสียริกุมีกตังกรณียานาปรังอิทัตถายะพามาลุเสียมชิโรวูลุอรัตตโพสุราโกยောက်ตวาบิสุเรคาจารมะลงวะสิงอญีด้วยอะตุเมเอริจามาสงชะเชหะปิปิสงเนเอริจารมะปิสักขะญานหะอัถุถะยောက်เดะลุดิลุပြောละเนาะเอรอดิทุฏฐังมาเมสวะพะยาอะคุลุชินเซนนี่ชินปิรอนาวซงอรันตเมอรัตตโพยောက်ตวามะตาลินมังกรเนี่ยสมชัดเชอบีดะจาเรสุรากูเซนเชียอุปมาเนี่ยยศวิยังก์ฮอจาราเชลุทีเต้าดังกูฮัตทุฮัตทีปะโดปมาเต้าดังลุทีลูกคอเอรุลูฮอจาไลเดขาจารมะสานุตอนิปุณาจีอาตบอจาบีลุยศวิยังก์จินะอายาเรสการิชาวทาลุนาวสงมาตุกุไรพยาธิยาตังไงระนาดมากุสิกะโกเกเรอุปาทกาภิกขันยุจิภิกที่เต้าดังกุนิโกชกทาบาลเอ๊ะได้จะมาลูกเตียชิกเห็นดูราเซนปริตาปาวโนอมากินเซนปิสักขะญาณอเมนโสติมา
สุลูราเมื่อเนี่ยผู้เนี่ยมาด่าเลยปิสขะญาณรู้ข้อไหนมาเลยเอริเทมาเลยเว้ยปีปีสูงเนี่ยปิสขะญาณหาระดับไม่ระดับผู้ยอมมาด่าปีสูงเนี่ยอนุโมทนาสิ่งมาปีสูงนี้เด็กปิสขะญาณทั้งหมดลงงานมาปีสูงนี้เด็กปิสขะญาณมีอะไรเช่นเด็กเอร่าเราสูงระดับไม่ระดับผู้ยอมดีใจอ่ะดูเรื่องจูซาอัตโนมัติเลยพยายามตามมาตามมุดะถึงเกิดสิบเอ็ดเตียฮะเด็กตัวขาดด้าเวตั้งอะไรฮะเด็กตัวดีบ้านน้าเวสุเรสมชัดเช่เด็กมันกันวิโรเปียงเลยมุ่งมิชีเรพีพีสูเนสมชัดเช่พี่เดสุราหูยาสับยาดีโตดังมาชีเรได้นายุมาตาจับีอาลุงบุราบดาวันตุโรเซนุเยปันได้พี่เดอะไรด้าพระปริโยตานันตาตานันลุสุเรได้ตาตานารอยเยชินสินนั้นสมปันได้พี่เดระดับผู้ตายยาวชูซาอาทุนในจะภาษีคงดีมิตรปุยามะตัดวามยาสวาพียังกว่าฉันนาจะภาษีตัดวามยาสวาพียังกว่าฉันนาจะว่าสิมิตรใจจังต้องกับฉันยิ่งจังจะว่าสิมิตรใจจังต้องกับฉันยิ่งจังจะว่าสิเอสิจังมาสิจังนาดุยาสันดาปิวาสิเอสิจังมาสิจังนาดุยาสันดาปิวาสิพลันดาทุกข์เป็นกษัตริย์ดาปุณิย์ดุติงมามโนตระดิตาเวตังปวายันตุทุกขันธกามิตรปุณิยตุติงมาสุปังปุอะมิตรดาหูยอมอยู่ปาเวงเวลาเมเนยอมยินเสยงปองสงยะจินญาตะวิตันจิเมอุตตงนงสงญาสวาตัตตวะโตอิมโนตระดิเมญะผุสินเอจิลินทิเยสินปิติญสิ่งณะลุงดิหุโตเยอัยญีอตวินัยทุกข์เป็นอาซาสินทาวระอิมยะจิตาตายาปุณลันฉันนาทุกข์ดิหุโตกุมุตระจาวันโนติพงลันดาวันตาสุมิวุโมลุละยะจินุเวจงผู้ปัญญากงนิพพิเวทุกขันธกาลิเอาลิเดโยเสตติญจปิติดิหุโตยันนาโนติปวายันตุกังสวามะตุใจไหลนิจะภาษีคงตะดี